إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ކުށު ސަޖިދައާ ބެހޭގޮތުން ޚުލާޞާ ގޮތެއްގަ އެކަން އޮންނަ ގޮތް އަޅުގަނޑު ދެންނެވޭތޯ ބަލާނަން. އެއީ އެންމެ ފުރަތަމަ ފިޤުހު ސުންނާގަ ސައްޔިދު ސާބިޤު ލިޔުއްވާގެ، ދެން އޭގެ ފަހުގަ ޝާފިޢީ މަޛްހަބުގެ ފޮތެއް ކަމުގަ ފިޤުހުލް މަންހަޖީގަ އެ ފޮތުގެ މުއައްލިފުން ލިޔުއްވާގެ، ދެން އޭގެ ފަހުގަ ޝޭޚް ޞާލިޙް އަލް ފައުޒާން އަލް މުލައްޚަޞުލް ފިޤްހީގަ ލިޔުއްވާފައިވާގެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވިއްޔާ އޭގެ ފަހުގަ އޭގެ ބައެއް ތަފްޞީލްތަކަށް ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މި ފިޤުހު ސުންނާގަ ސައްޔިދު ސާބިޤު މި ބަޔާން ކުރައްވަނީ ދަލީލުތަކަށް ބުރަވެވަޑައިގެން ވަރަށް ޚުލާޞާ ގޮތެއްގަ ކުށު ސަޖިދައާ ބެހޭގޮތުން ފިޤުހުވެރިން ވިދާޅުވާ ވާހަކަތައް. ސައްޔިދު ސާބިޤު ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ނަމާދުފުޅު ކުރެއްވިއިރުގަ ހަނދުމަފުޅު ނެތުނުކަން ވަނީ ސާބިތުވެފައި. އެއީ އަދި އެކަލޭގެފާނުގެ ބަސްފުޅު، إنما أنا بشر أنسى كما تنسون، މި ބަސްފުޅުވެސް ވަނީ ޞައްޙަ ގޮތުގަ އެކަލޭގެފާނުގެ އަރިހުން ވާރިދުވެފައި. އެއީ ތިމަން ކަލޭގެފާނަކީ އިންސާނެކޭ، އެއީ ތިބާ މީހުން ވެސް ހަނދުމަ ނެތޭ ފަދައިން ތިމަން ކަލޭގެފާނު ވެސް ހަނދުމަ ނެތޭ. فإذا نسيت فذكروني، ތިމަން ކަލޭގެފާނު ހަނދުމަފުޅު ނެތިއްޖިއްޔާ ތިބާ މީހުން ތިމަން ކަލޭގެފާނަށް ހަނދުމަކޮށް އަރުވާށޭ. ދެން އެކަލޭގެފާނުގެ ހަނދުމަފުޅު ނެތުން އެއީ އުއްމަތަށް އޮތް ރަޙްމަތެއް. ސަބަބަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަންތައްތައް ކުރިމަތި ނުވިނަމަ، އަޅުގަނޑުމެންނަކަށް ނޭނގުނީސް އަޅުގަނޑުމެން ނަމާދުގަ ހަނދާން ނެތިއްޖިއްޔާ ކަންތައް ކުރާނީ ކިހިނެއްކަމެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އުއްމަތަށް ޝަރުޢުކޮށްދެއްވުމަށްޓަކާ ރަސޫލުﷲ ފާނަށް ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙާލަތަށް މި ކުރިމަތި ކުރައްވަނީ. ދެން ކުށު ސަޖިދަ ކުރާނެ ގޮތް. ސައްޔިދު ސާބިޤު ވިދާޅުވަނީ ކުށު ސަޖިދަޔަކީ ދެ ސަޖިދައެއް. ނަމާދު ކުރާ މީހާ އެ ސަޖިދަ ކުރާނީ ސަލާން ދިނުމުގެ ކުރީގައި ނުވަތަ ސަލާން ދިނުމުގެ ފަހުގައި. ދެގޮތްވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވޭ. އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، إذا شك أحدكم في صلاته فلم يدر كم صلى ثلاثا أو أربعا فليطرح الشك وليبن على ما استيقن ثم يسجد سجدتين قبل أن يسلم. މި ޞައްޙަ ޙަދީޘެއް. މި ޙަދީޘްފުޅުގަ، އިމާމް ބުޚާރީ، އިމާމް މުސްލިމް ރިވާ ކުރައްވާ ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވަނީ، ތިބާ މީހުންގެ ތެރެއިން މީހަކު އޭނަގެ ނަމާދުގަ ޝައްކުވެއްޖެ ކަމުގަ ވާނަމަ، އަދި އެ ޝައްކުވެގެން އޭނަޔަށް ކުރެވުނީ ކިތައް ރަކަޢަތްކަން ނޭނގިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ތިން ރަކަޢަތްތޯ ނުވަތަ ހަތަރު ރަކަޢަތްތޯ ނޭނގިއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ޝައްކު ދޫކޮށްލާފަ، ޝައްކު އެއްލާލާފަ، ޔަޤީނުގެ މައްޗަށް ބިނާކޮށް ނަމާދު ކުރާހުށިކަމެއް. އަދި އޭގެ ފަހުގަ ދެ ސަޖިދަކޮށް، ސަލާން ދިނުމުގެ ކުރީގަ ދެ ސަޖިދަ ކުރާހުށިކަމެއް. ދެން ސައްޔިދު ސާބިޤު ވިދާޅުވަނީ މިކަމުގަ އެންމެ ރަނގަޅު ގޮތަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތަށް ތަބާވުމޭ. އެކަލޭގެފާނުގެ އަރިހުން އަޅުގަނޑުމެންނަށް އައިސްފައިވާ ގޮތަށް އެކަންތައް ކުރުމޭ. މާނަޔަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަމަކާ ގުޅިގެން ސަލާން ދިނުމުގެ ފަހުގަ ސަޖިދަ ކުރެއްވި ކަންތައްތަކުގަ އަޅުގަނޑުމެން ވެސް ކުށު ސަޖިދަ ޖަހަންވާނީ ސަލާން ދިނުމަށް ފަހުގައި. އަދި އެކަލޭގެފާނު ސަލާން ދެއްވުމުގެ ކުރީގަ ކުށު ސަޖިދަ ޖައްސާފައިވާ ކަންތައްތައް އެފަދަ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރިމަތި ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ވެސް ކުށު ސަޖިދަ ޖަހަންވާނީ ސަލާން ދިނުމުގެ ކުރީގައި. ދެން މި ދެގޮތް، މާނަޔަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ކަންތައްތައް ފިޔަވާ އެހެން ކަމެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން ހަނދާން ނެތިއްޖެނަމަ، ނުވަތަ ހަނދާން ނެތިގެން އަޅުގަނޑުމެންނަށް ކުރެވުނު ކުށަކީ، އަޅުގަނޑުމެންނަށް ހެދުނު ގޯހަކީ، އެއީ މި ޙަދީޘުގަ ސުންނަތުގަ ވާރިދުވެފައި ނެތްކަމެއް ކަމުގަ ވާނަމަ، އެކަމުގަ އަޅުގަނޑުމެންނަށް އިޚްތިޔާރު އެބައޮތޭ. ދެން އިމާމް ޝައުކާނީގެ ބަސްފުޅު ސައްޔިދު ސާބިޤު ނަޤުލު ކުރައްވަނީ، ވިދާޅުވަނީ، އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، މިކަމުގަ އެންމެ ރަނގަޅު ގޮތަކީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ބަސްފުޅުތަކާ ޢަމަލުފުޅުތައް ނިޔާކުރާ ގޮތަށް ކަންތައް ކުރުމޭ. އެއީ ސަލާން ދިނުމުގެ ކުރީގަތޯ ނުވަތަ ފަހުންތޯ ކުށު ސަޖިދަ ޖަހާނީ، މިކަން ކުރުމުގަ އެންމެ ރަނގަޅު ގޮތަކީ ރަސޫލުﷲ ފާނުގެ ބަސްފުޅުތަކާ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ނިޔާކުރާ ގޮތަށް ކަންތައް ކުރުމޭ. އެހެންވީމަ، ކުށު ސަޖިދަ ޖަހަން ޖެހުނު ސަބަބަކީ، އެއީ ސަލާން ދިނުމުގެ ކުރިން ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ފަދަ ކަމެއް ކަމުގަ ސުންނަތުގަ ވާރިދުވެފައި ކަމުގަ ވާނަމަ، އެންމެ ރަނގަޅު ގޮތަކީ ސަލާން ދިނުމުގެ ކުރީގަ ކުށު ސަޖިދަ ޖެހުމޭ. ނުވަތަ އެ ކުށު ސަޖިދަ ޖަހަން ޖެހުނު ސަބަބަކީ އެއީ ސަލާން ދިނުމަށް ފަހުގަ ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ފަދަ ކަމެއް ކަމުގަ ސުންނަތުގަ ވާރިދުވެފައިވާ ކަމަށް ނަމަ، އެންމެ ރަނގަޅު ގޮތަކީ ސަލާން ދިނުމުގެ ފަހުގަ ކުށު ސަޖިދަ ޖެހުމޭ. މި ދެގޮތުން ކުރެ ގޮތަކަށް ޤައިދުވެފަ ނެތް ކަންތައްތަކުގަ އެ ނަމާދު ކުރާ މީހާޔަށް އިޚްތިޔާރު އެބައޮތޭ އޭނާ ސަލާން ދިނުމުގެ ކުރީގަ ކުށު ސަޖިދަ ޖެހި ކަމުގަ ވިޔަސް، ނުވަތަ ފަހުގަ ކުށު ސަޖިދަ ޖެހި ކަމުގަ ވިޔަސް. ކޮންމެއަކަސް މި ސަބަބަށް ބަލާއިރުގަ އެއީ އިތުރުވުމެއް ނުވަތަ އުނިވުމެއްތޯ ބަލާކަށް ނުޖެހޭ. ބަލަން ޖެހޭނީ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުށު ސަޖިދަ ޖެއްސެވިއިރުގަ އެ ޖެއްސެވީ ސަލާން ދިނުމުގެ ކުރީގަތޯ ނުވަތަ ނޫންތޯ. ދެން ހަމަ އެފަދަ ސަބަބެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެއްޖިއްޔާ، އަޅުގަނޑުމެން ވެސް ހަމަ އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތަށް އެކަމަކާ ގުޅިގެން ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަލާން ދިނުމުގެ ކުރީގަ ކުށު ސަޖިދަ ޖެއްސެވި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވެސް ސަލާން ދިނުމުގެ ކުރީގަ ކުށު ސަޖިދަ ޖަހާނީ. ނުވަތަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަމަކާ ގުޅިގެން ފަހުން، ސަލާން ދިނުމުގެ ފަހުން ކުށު ސަޖިދަ ޖެއްސެވި ކަމެއް އަޅުގަނޑުމެންނަށް ދިމާވެއްޖިއްޔާ، އަޅުގަނޑުމެން ވެސް ސަލާން ދިނުމުގެ ފަހުގަ ކުށު ސަޖިދަ ޖަހާނީ. އެކަމަކު އެއީކީ ކޮންމެހެން ނަމާދަށް އުނިވުމެއްގެ ސަބަބުން ނުވަތަ އިތުރުވުމެއްގެ ސަބަބުން ކުރިން ނުވަތަ ފަހުން ސަލާން ދިނުމެއް ނޫން، ބައެއް މަޛްހަބުތަކުގަ އޮންނަ ފަދައިން. މީ އިމާމު ޝައުކާނީ ވިދާޅުވާ ބަސްފުޅުގެ ޚުލާޞާ. ކޮންމެއަކަސް ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަ މިވަނީ، ޢަބްދުﷲ ބިން މަސްޢޫދު ރިވާ ކުރައްވާ ޙަދީޘްގަ މިވަނީ، "إذا زاد الرجل أو نقص فليسجد سجدتين." މީހަކަށް އޭނަގެ ނަމާދުގަ އިތުރު ކުރެވިއްޖިއްޔާ ނުވަތަ އުނި ކުރެވިއްޖިއްޔާ ދެ ސަޖިދަ ޖަހާށިކަމެއް. ދެން އިމާމް ޝައިޚް ސައްޔިދު ސާބިޤް މި ގެންނަވަނީ ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ޙާލަތްތައް ނުވަތަ ކުށު ސަޖިދަ ޖެހުން ޝަރުޢު ކުރެވިފައިވާ ޙާލަތްތައް. ވިދާޅުވަނީ، އަންނަނިވި ޙާލަތްތަކުގަ ކުށު ސަޖިދަ ޖެހުން ވަނީ ޝަރުޢު ކުރެވިފައި. އެންމެ ފުރަތަމަ ކަމަކީ، ނަމާދު ފުރިހަމަ ކުރުމުގެ ކުރީގަ ސަލާން ދެވިއްޖެ ކަމުގަ ވާނަމަ. އެއީ އިބްނު ސީރީން އަބޫ ހުރައިރާގެ ކިބައިން ރިވާ ކުރައްވާ ޙަދީޘްގަ އަބޫ ހުރައިރާ ވިދާޅުވަނީ، رضي الله عنه، صلى بنا رسول الله صلى الله عليه وسلم إحدى صلاتي العشي. ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނާ އެކީގަ މެންދުރު ނަމާދު ނުވަތަ ޢަޞްރު ނަމާދު، މި ދެ ނަމާދުން ކުރެ ކޮންމެސް ނަމާދެއް ކުރެއްވިއޭ. فصلى ركعتين ثم سلم. فقام إلى خشبة معروضة في المسجد فاتكأ عليها. ދެން ވިދާޅުވަނީ މިސްކިތުގަ ހުރި ލަކުޑިގަނޑެއް ނުވަތަ ލަކުޑިގަނޑެއް ކާރިއަށް ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން އޭގަ ލެނގިވަޑައިގެން އިށީނދެވަޑައިގަތޭ. ދެން އަބޫ ހުރައިރާ ވިދާޅުވަނީ، خرجت السرعان من أبواب المسجد. އާންމު ގޮތެއްގަ މިސްކިތުން އަވަހަށް ނަމާދުކޮށްގެން އަވަހަށް ފައިބައިގެން ދާ މީހުން މިސްކިތުން ފޭބިއޭ. އެވަގުތު އަޞްޙާބު ބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަށް ވިދާޅުވާން މި ފައްޓަނީ، فقالوا قصرت الصلاة. އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ވިދާޅުވަނީ ނަމާދު ކުރުވީ ބާވައޭ. وفي القوم أبو بكر وعمر فهابا أن يكلماه. އަބޫ ހުރައިރާ ވިދާޅުވަނީ، އެ މީހުންގެ ތެރޭގަ، މިސްކިތުގަ ތިބި މީހުންގެ ތެރޭގަ އަބޫ ހުރައިރާއާ ޢުމަރު، މަޢާފްކުރައްވާ، އަބޫބަކްރާ އަދި ޢުމަރު މި ދެބޭފުޅުން ތިއްބެވިއޭ. އެހެންނަމަވެސް މި ދެބޭފުޅުން ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ހައިބަތަށްޓަކާ އެކަލޭގެފާނަށް މިކަމާ މެދުގަ ވާހަކަފުޅު ދެއްކެވުމަށް ޖެހިލުންވެވަޑައިގަތޭ. ދެން، وفي القوم رجل يقال له ذو اليدين. ޛުލްޔަދައިނި، ދެއަތުގެ ވެރިޔާ، އެއީ ޞަޙާބީން އެބޭފުޅެއްގެ ދެއަތްޕުޅު ތަންކޮޅެއް ދިގުކަމަށް ފާހަގަކުރެވޭތީވެ، ޛުލްޔަދައިނިގެ ލަޤަބް ދެވިފައިވާ ބޭފުޅެއް، އެބޭފުޅަކު އެތާނގަ އިންނެވިއޭ. ނުވަތަ އެބައިމީހުންގެ ތެރޭގަ ހިމެނުނޭ. ދެން އެބޭފުޅަކު މި ދަންނަވަނީ، فقال يا رسول الله أنسيت أم قصرت الصلاة؟ ކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީތޯއޭ، ނުވަތަ ނަމާދު ކުރުވީތޯއޭ؟ މާނައަކީ ނަމާދު ކުރުކުރެވުމަށް ﷲ ގެ ޙަޟްރަތުން އަމުރުފުޅު އައީތޯއޭ؟ فقال لم أنس ولم تقصر. ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ހަނދުމަފުޅެއް ނުނެތޭ، އަދި ނަމާދު ކުރެއްވެސް ނުވޭ. ދެން އެހެންނަމަވެސް މާނައަކީ އެކަލޭގެފާނު ހަނދުމަފުޅެއް ނެތް، އެ ނަމާދު ކުރެއްވުނީ ކުރުކޮށްކަމެއް، އެ ކުރައްވަން ޖެހޭ ވަރަށްވުރެން ތަންކޮޅެއް ކުރުކޮށްކަމެއް. އެހެންވީމަ އެ ޙަދީޘް ކުރައްވަނީ ހަނދުމަފުޅު ނުނެތޭ ކަމަށް. އެހެންނަމަވެސް އެކަން ޔަޤީން ކުރެއްވުމަށްޓަކާ ޞަޙާބާކަލާ ސުވާލު ކުރައްވަނީ. فقال أكما يقول ذو اليدين؟ އެ ޛުލްޔަދައިނި ހަމަ އެބުނާ ފަދައިން ހެއްޔޭ އެކަންތައްވީ؟ އެހެން ސުވާލު ކުރެއްވުމުން އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، فقالوا نعم. އެބޭފުޅުން ދަންނަވަނީ އާދޭހޭ. ދެން އަބޫ ހުރައިރާ ވިދާޅުވަނީ، فقدم فصلى ما ترك. އެކަލޭގެފާނު ތެދުވެވަޑައިގެން، އިމާމް ނަމާދު ކުރައްވާ ތަނަށް ވަޑައިގެން، އެކަލޭގެފާނު އެ ދޫކުރެއްވި ރަކަޢަތްތައް އަލުން ކުރެއްވިއޭ. ثم سلم، އޭގެ ފަހުގަ ސަލާން ދެއްވިއޭ. ثم كبر وسجد، ދެން ސަލާން ދެއްވުމަށް ފަހުގަ ދެން ތަކްބީރު ވިދާޅުވެފަ ސަޖިދަ ކުރެއްވިއޭ. مثل سجوده أو أطول، އެންމެ ކުރިން އެ ކުރެއްވި ސަޖިދަތަކާ އެއްވަރުގެ ނުވަތަ އެއްވަރު ދިގު ސަޖިދައެއް ކުރެއްވިއޭ. ثم رفع رأسه وكبر، ދެން އެކަލޭގެފާނު އަނެއްކާ ތެދުވަޑައިގެން ތަކްބީރު ވިދާޅުވަމުން ތެދުވަޑައިގަތޭ. ثم كبر وسجد، ދެން އަނެއްކާވެސް ތަކްބީރު ވިދާޅުވެފަ ސަޖިދަ ކުރެއްވިއޭ. مثل سجوده وأطول، ކުރިން ކުރެއްވި ސަޖިދަ އެއްވަރުގެ ސަޖިދައެއް ނުވަތަ އެއްވަރު ދިގު ސަޖިދައެއް. ثم رفع رأسه، ދެން އޭގެ ފަހުގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ސަޖިދައިން ތެދުވަޑައިގަތީ. އެހެން މިތާނގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ސަލާން ދެއްވުމަށް ފަހުގަ ކުށު ސަޖިދަ ޖައްސަވަނީ. ޖައްސާފަ އަނެއްކާ އަނެއްފަހަރު މި ސަލާމް ދެއްވަނީ. ދެން އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހު މަޣްރިބް ނަމާދު، އެ ޢަބްދުﷲ އިބްނު ޒުބައިރު، ޢަބްދުﷲ އިބްނު ޒުބައިރު މައްކާގެ ވެރިކަމުގަ ހުންނެވި ދުވަސްވަރުގަ، ޢަބްދުﷲ އިބްނު ޒުބައިރު މަޣްރިބް ނަމާދު ކުރެއްވިއިރުގަ ދެ ރަކުޢަތް ކުރައްވާފަ ސަލާމް ދެއްވީ. فنهض، ދެން ދެ ރަކުޢަތް ކުރައްވާފަ ސަލާމް ދެއްވާފަ މި ތެދުވަޑައިގަތީ އަލްޙަޖަރުލް އަސްވަދަށް އިސްތިލާމް ކުރެއްވުމަށްޓަކާ. فسبح القوم فقال ما شأنكم. ދެން އެއްކަމަކު އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ތިބި މީހުން މި ތަސްބީޙަ ކިޔުމުން މި ވިދާޅުވަނީ ކޮން ކަމެއް ވީ ހެއްޔޭ؟ ތިބާ މީހުންނަށް ވީ ކޮން ކަމެއް ހެއްޔޭ؟ ދެން އެކަލޭގެފާނުންނަށް އެ ވީގޮތް އެނގިވަޑައިގަތުމުން ވަޑައިގެން އެ ނަމާދުން ބާކީ އޮތް ބައި، ބާކީ އޮތް އެއް ރަކުޢަތް ކުރެއްވުމަށްފަހުގަ ދެ ސަޖިދަ ކުރައްވަނީ. މިކަން ޢަބްދުﷲ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު މި ވާހަކަ އެނގިވަޑައިގަތުމުން ވިދާޅުވަނީ، ما أماط عن سنة النبي. އެކަލޭގެފާނުގެ، ޢަބްދުﷲ އިބްނު ޒުބައިރުގެ ނަބިއްޔާ، ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އޭނާ ދުރަކަށް ނުދޭ. ޢަބްދުﷲ އިބްނު ޒުބައިރު ރަސޫލުﷲ ގެފާނުގެ ސުންނަތަކާ ދުރަކަށް ވަޑައެއް ނުގަންނަވޭ. މާނައަކީ އެކަލޭގެފާނު އެ ކުރެއްވީ ރަނގަޅަށޭ. މީ ފުރަތަމަ ކަންތައް. ދެވަނަ ކަމަކީ ސައްޔިދު ސާބިޤް ފާހަގަކުރައްވަނީ ނަމާދުގަ އިތުރު ކުރެއްވުން. ނަމާދުގަ އިތުރު ކުރެވިއްޖިޔާ، ރަކަޢަތެއް ހަނދާންނެތިގެން އިތުރު ކުރެވިއްޖިޔާ، އަނެއްކާވެސް އެއީ ކުށު ސަޖިދަ ޖަހަންޖެހޭ ޙާލަތެއް. އެންމެ ފުރަތަމަ މި ދެންނެވުނީ، ނަމާދު ފުރިހަމަ ނުވަނީ ސަލާން ދެވުނީ. ސަލާން ދެވިއްޖިޔާ، ދެން އެކަން ހަނދާންވުމުން އެ ނަމާދުގެ ފުރިހަމަ ނުވެ އެއްބައި އުނިބައި ފުރިހަމަ ކޮށްފަ، ދެން ކުށު ސަޖިދަ ޖެހުމަށްފަހުގަ ސަލާން ދޭނީ. ކުށު ސަޖިދަ ޖެހުމުގެ ކުރީގަ ސަލާން ދީފަ، ދެން ކުށު ސަޖިދަ ޖަހާފަ އަނެއްކާ ސަލާން ދޭނީ. ދެވަނަ ކަމަކީ، ނަމާދުގެ އިތުރު ކުރެވުން، އޮޅިގެން ނުވަތަ ހަނދާންނެތިގެން އިތުރު ކުރެވުން. އޭގެ ދަލީލަކީ ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم صلى خمسا فقيل له أزيد في الصلاة. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއް ދުވަހެއްގަ ފަސް ރަކަޢަތް ކުރެއްވިއޭ. ދެން އެކަލޭގެފާނަށް ދެންނެވުނީ، އަޞްޙާބު ބޭކަލުން ދެންނެވީ، ނަމާދުގަ އިތުރު ކުރެވުނީތޯއޭ. فقال وما ذلك. ދެން ޙަދީޘް ކުރެވުނީ އެއީ ކީއްވެގެންތޯ އެ ސުވާލު އެ ކުރެވުނީ. قالوا صليت خمسا. އަޞްޙާބު ބޭކަލުން ދެންނެވުނީ ކަލޭގެފާނު ފަސް ރަކަޢަތް ކުރައްވާފީމުއޭ. فسجد سجدتين بعدما سلم. ދެން އަނެއްކާވެސް ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަލާން ދެއްވުމަށް ފަހުގަ ދެ ރަކަޢަތް، ސަލާން ދެއްވުމަށް ފަހުގަ ދެ ސަޖިދަ ކުރެއްވިއޭ. ސަލާން ދެއްވުމަށް ފަހުގަ ދެ ސަޖިދަ ކުރެއްވިއޭ. ތިންވަނަ ޙާލަތަކީ، ފުރަތަމަ އައްތަޙިއްޔާތު ހަނދާން ނެތިގެން ހަނދާން ނެތުން. ނުވަތަ ނަމާދުގެ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތެއް ހަނދާން ނެތުން. އެ ކަމުގެ ދަލީލަކީ އިބްނު ބުޙައިނާ ރިވާކުރައްވާ ޙަދީޘް، އެ ޙަދީޘްގަ އޭނަ ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم قام في الركعتين فسبحوا به فمضى فلما فرغ من صلاته سجد سجدتين ثم سلم. އިބްނު ބުޙައިނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދެއް ކުރެއްވި އިރުގަ ދެ ރަކަޢަތް ކުރައްވާފަ ތެދުވެވަޑައިގަތޭ. މެދު ތަޙިއްޔާތު ވިދާޅު ނުވޭ. ތެދުވެވަޑައިގަތުމުން މީސްތަކުން ތަސްބީޙަ ކިޔޭ. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ތެދުވެވަޑައިގަތުން ދޫ ނުކުރައްވާ، އެގޮތުގަ ހުންނަވާފަ ނަމާދު ފުރިހަމަ ކުރެއްވި، ފުރިހަމަ ކުރައްވާފަ، ދެ ސަޖިދަ ކުރައްވާފަ، އެ ކުށު ސަޖިދާގަ ދެ ސަޖިދަ ކުރައްވާފަ ސަލާން ދެއްވިއޭ. ކޮންމެއަކަސް މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގެނީ، ފުރަތަމަ އައްތަޙިއްޔާތު ހަނދާންނެތިގެން ދޫކޮށްލެއްވިގެން މީހަކު ތެދުވެއްޖިއްޔާ، ތެދުވެ ފުރިހަމަ ތެދުވެއްޖިއްޔާ، ދެން އޭނަ އެ އައްތަޙިއްޔާތަށްޓަކާ އިށީނދެގެން ނުވާނެކަން. ސަބަބަކީ އޭނަ މިހާރު އެހެރީ ރުކުނެއްގަ، ފަރުޟެއްގަ، އޭނަ ދޫކޮށްލީ ސުންނަތެއް. އެހެންވީމަ ފަރުޟެއް ދޫކޮށްލާފަ ސުންނަތަކަށް ގޮސްގެން ނުވާނެ. އެހެންވީމަ، ފުރިހަމަޔަށް ކޮޅަށް ތެދުވެއްޖިއްޔާ، މެދު އައްތަޙިއްޔާތަށް އަނބުރާ ދިޔުމެއް ނެތް. އެކަމަކު ތެދުވުމުގެ ކުރީގަ ހަނދާން ވެއްޖިއްޔާ، އިށީނދެ މެދު އައްތަޙިއްޔާތު ކިޔާނީ، ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔާނީ. އެހެންނަމަވެސް އެ ޙާލަތުގަ ވެސް ކުށު ސަޖިދަ ޖަހަންވާނެ. ދެން މިކަމަށް ތާއީދު ކުރާ އެހެން ޙަދީޘެއް އަލްމުޣީރަތު ބިން ޝުޢުބާ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވަނީ، إذا قام أحدكم من الركعتين فلم يستتم قائما فليجلس، وإذا استتم قائما فلا يجلس، وسجد سجدتين، وسجد سجدتي السهو. ޙަދީޘް ކުރައްވަނީ ތިބާ މީހުންގެ ތެރެއިން މީހަކު ދެ ރަކަޢަތް ކޮށްފަ މެދު އައްތަޙިއްޔާތަށް ނުވަތަ ފުރަތަމަ ތަޙިއްޔާތަށް ނީށީނދެ ތެދުވުމުގެ ކުރީގަ، ތެދުވުން ފުރިހަމަވުމުގެ ކުރީގަ ހަނދާން ވެއްޖެ ކަމުގަ ވާނަމަ އިށީންނަ ހުށި ކަމެއް. އަދި އެ ތެދުވުން ފުރިހަމަ ކޮށް، ކޮޅަށް ރަނގަޅަށް ތެދުވެއްޖެ ކަމުގަ ވާނަމަ ދެން ނުއިށީންނަ ހުށި ކަމެއް. އެކަމަކު ކުށު ސަޖިދާގެ ދެ ސަޖިދަ ޖަހާ ހުށި ކަމެއް. ހަތަރުވަނަ ޙާލަތަކީ ކުށު ސަޖިދަ ޖަހަންޖެހޭ ހަތަރުވަނަ ޙާލަތުގަ ފަޟީލަތު ޝޭޚް ސައީދު ސާބިޤް ރަޙިމަހުﷲ ފާހަގަކުރައްވަނީ، السجود عند الشك في الصلاة. ނަމާދުގަ ޝައްކުވުމުން ޖަހަންޖެހޭ ކުށު ސަޖިދަ. އެއީ ނަމާދުގަ ކުރެވުނީ ދެ ރަކަޢަތްތޯ ނުވަތަ ތިން ރަކަޢަތްތޯ. އެހެންވެއްޖެއްޔާ ދެ ރަކަޢަތް ކަމަށް ބަލާފަ ދެން އެއްބައި ފުރިހަމަ ކުރާނެ. ތިން ރަކަޢަތްތޯ ހަތަރު ރަކަޢަތްތޯ ޝައްކު ވެއްޖެނަމަ، ތިން ރަކަޢަތް ކަމަށް ބަލާފަ، ދެން އޮތްބައި ފުރިހަމަ ކުރާނީ. އެއް ރަކަޢަތްތޯ ދެ ރަކަޢަތްތޯ ޝައްކު ވެއްޖެނަމަ، އެ ކުރެވުނީ އެއް ރަކަޢަތް ކަމަށް ބަލާފަ، ދެން އޮތްބައި ފުރިހަމަ ކުރާނީ. މިހެން ފުރިހަމަ ކުރުމަށް ފަހުގަ ކުށު ސަޖިދަ ޖެހުން. އޭގެ ދަލީލަކީ ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول: إذا شك أحدكم في صلاته فلم يدر أواحدة صلى أم اثنتين فليجعلها واحدة. ޙަދީޘް ކުރައްވަނީ ތިބާ މީހާ، ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ވިދާޅުވަނީ ތިމަންކަލޭގެފާނު އަޑު އެއްސެވީމޭ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިހެން ޙަދީޘްފުޅު ކުރައްވަނިކޮށް، ތިބާ މީހުންގެ ތެރެއިން މީހަކު ނަމާދުގަ ތިމަން އޭނަޔަށް ކުރެވުނީ ދެ ރަކަޢަތްތޯ ނުވަތަ އެއް ރަކަޢަތްތޯ ޝައްކު ވެއްޖެ ކަމުގަ ވާނަމަ، ކުރެވުނީ އެއް ރަކަޢަތް ކަމުގަ ބަލާހުށި ކަމޭ. وإذا لم يدر اثنتين صلى أم ثلاثا فليجعلها اثنتين. އަދި އޭނަޔަށް ކުރެވުނީ ތިން ރަކަޢަތްތޯ ދެ ރަކަޢަތްތޯ ޝައްކު ވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ ދެ ރަކަޢަތް ކަމުގަ ހަދާހުށި ކަމޭ. وإذا لم يدر ثلاثا صلى أم أربعا فليجعلها ثلاثا. އަދި އޭނަޔަށް ކުރެވުނީ ތިން ރަކަޢަތްތޯ ނުވަތަ ހަތަރު ރަކަޢަތްތޯ ޝައްކު ވެއްޖެނަމަ، އެއީ ތިން ރަކަޢަތް ކަމުގަ ހަދާހުށި ކަމޭ. ثم يسجد إذا فرغ من صلاته وهو جالس قبل أن يسلم سجدتين. ދެން އޭގެ ފަހުގަ އޭނަ ނަމާދު ނިމުމުން އޭނަ އިށީނދެ އިންނަ ޙާލުގަ، މާނައީ ފަހު ތަޙިއްޔާތަށް އިށީނދެ އިންނަ ޙާލުގަ، ސަލާމް ދިނުމުގެ ކުރީގަ ދެ ސަޖިދަ ޖަހާހުށި ކަމޭ. އެ ކުށު ސަޖިދާގަ ދެ ސަޖިދަ ޖަހާހުށި ކަމޭ. މީ އިމާމް އަޙްމަދު، އިބްނު މާޖާ، އައްތިރްމިޛީ ރިވާކުރައްވާ ޙަދީޘެއް. އެހެން ރިވާޔަތެއްގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގެ އެހެން ރިވާޔަތެއްގަ ވިދާޅުވަނީ، ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول: من صلى صلاة يشك في النقصان فليصل حتى يشك في الزيادة. ޙަދީޘް ކުރައްވަނީ، މީހަކު ނަމާދު ކުރާ އިރުގަ އޭނަ އެ ނަމާދުގަ އުނިވީތޯ ޝައްކު ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ އެ އުނިކަން ފުރިހަމަކޮށް، އިތުރަށް ކުރެވިއްޖެ ކަމަށް ޝައްކު ވެއްޖައުމަށް ދާންދެން ނަމާދު ކުރާހުށި ކަމޭ. މާނައަކީ ދެ ރަކަޢަތްތޯ ތިން ރަކަޢަތްތޯ މި ޝައްކުވަނީ. އެހެން ވެއްޖިއްޔާ އެއީ ދެ ރަކަޢަތް ކަމަށް ބަލާފަ ތިން ރަކަޢަތް ކުރީމަ ދެން މާނައަކީ ދެން އޭނަ ޝައްކުވާނީ ތިން ރަކަޢަތް މި ކުރެވުނީ ތިން ރަކަޢަތެއް ނުވަތަ ހަތަރު ރަކަޢަތެއް. މާނައަކީ ތިން ރަކަޢަތް މި ޔަޤީނޭ. އެހެން އޮތީ މިހާރު ޝައްކު އިންނާނީ އިތުރަށް ކުރެވުނުތޯ ނުވަތަ ނޫންތޯ. އެހެންވީމަ އެ ދަރަޖައަށް ދަންދެން ނަމާދު ކުރާހުށި ކަމޭ. އެއީ ނަމާދު ފުރަތަމަ މި އުޅެނީ، ޝައްކު މި އުޅެނީ އުނިވީތޯ ނުވަތަ ފުރިހަމަ ވެއްޖެތޯ. މިސާލަކަށް މަޣްރިބް ނަމާދު ނަމަ މި ކުރެވުނީ ދެ ރަކަޢަތްތޯ ނުވަތަ ތިން ރަކަޢަތްތޯ. އެހެންވީމަ އެއީ ދެ ރަކަޢަތް ކަމަށް ހަދާފަ އަނެއް ރަކަޢަތް ކުރާނީ. ކުރީމަ ދެން އޭނައަށް އިނގޭނެ މިހާރު ހަމަ ޔަޤީންވެސް ތިން ރަކަޢަތް ކުރެވިއްޖެ ނުވަތަ ހަތަރު ރަކަޢަތް ކުރެވިއްޖެ. އެހެންވީމަ ޝައްކު މިހާރު އުޅެނީ އިތުރަށް ކުރެވުނު ކަމަށް. އެހެންވީމަ އެގޮތަށް އިތުރަށް ކުރެވިއްޖެ ކަމަށް ޝައްކު ވަންދެން އެ ނަމާދު ކުރާށޭ. މާނައަކީ އެ ޝައްކުވީ އެންމެ މަދު ޢަދަދު އެއީ ކުރެވުނު ރަކަޢަތުގެ ޢަދަދު ކަމަށް ބަލާފަ ދެން އޮތްބައި ފުރިހަމަ ކުރާހުށި ކަމޭ. ކޮންމެއަކަސް މީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ވާރިދުވެފައިވާ އިރްޝާދު. ދެން އަބޫ ސަޢީދު އަލް-ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، إذا شك أحدكم في صلاته فلم يدر كم صلى ثلاثا أم أربعا فليطرح الشك وليبن على ما استيقن ثم يسجد سجدتين قبل أن يسلم. ޙަދީޘް ކުރައްވަނީ ތިބާ މީހުންގެ ތެރެއިން މީހަކު ނަމާދުގަ ޝައްކުވެގެން އޭނަ ކުރެވުނީ ތިން ރަކަޢަތްތޯ ނުވަތަ ހަތަރު ރަކަޢަތްތޯ ނޭނގުން ނަމަ، އޭނަ ޝައްކު އެއްލާލާހުށި ކަމޭ، ޝައްކު ދޫކޮށްލާހުށި ކަމޭ. އަދި އޭނަޔަށް ޔަޤީންވާ މިންވަރުގެ މައްޗަށް ބިނާކޮށް ބާކީ އޮތް ރަކަޢަތްތައް ކުރާހުށި ކަމޭ. فإن كان صلى خمسا شفعنا له صلاته. އޭނަޔަށް ކުރެވުނީ ފަސް ރަކަޢަތް ކަމުގަ ވާނަމަ، މާނައަކީ މި އެންމެ ފުރަތަމަ އޭނަ ޝައްކުވީ ތިން ރަކަޢަތްތޯ ހަތަރު ރަކަޢަތްތޯ. އެހެންވީމަ ދެން ޝައްކު ދޫކޮށްލާފަ، ޔަޤީންވާ މިންވަރަށް ތިން ރަކަޢަތް ކަމަށް ބަލާފަ، ދެން އޮތްބައި ފުރިހަމަ ކުރާނީ. ދެން ޙަދީޘް މި ކުރައްވަނީ، فإن كان صلى خمسا شفعنا له صلاته. އޭނަޔަށް އެ ކުރެވުނީ ފަސް ރަކަޢަތް ކަމުގަ ވިޔަސް، އޭނަ އެ ފަހުން އެ ކުރި ރަކަޢަތުގެ ސަބަބުން އޭނަ ވާނީ ހިރި ރަކަޢަތުގެ، ހިރި ޢަދަދަކަށް ރަކަޢަތް ކުރެވިފައި. މިހާރު މާނައަކީ ތިން ރަކަޢަތްތޯ ހަތަރު ރަކަޢަތްތޯ މި ޝައްކުވަނީ. އެހެންވީމަ ތިނަކީ 29 އަދަދެއް. ހިރި ޢަދަދަކަށް ނަމާދުގެ ރަކަޢަތްތައްގެ ޢަދަދު މި އިންނަނީ މަޣްރިބް ނަމާދު ފިޔަވާ. އެހެންވީމަ އިތުރަށް ރަކަޢަތެއް ކުރެވުމުން އޮތީ ހިރި ޢަދަދެއް ހަމަ ގައިމުވެސް ހިރި ޢަދަދަކަށް ނަމާދު ކުރެވިފަ. وإن كان صلى إتماما لأربع كانتا ترغيما للشيطان. އަދި އޭނައަށް އެ ކުރެވުނީ އޭނައަށް އެ ކުރެވުނު ރަކަޢަތަކީ އެއީ ހަތަރު ރަކަޢަތް ކަމުގަ ވާނަމަ، އެ ކަން ވެގެން ދާހުށީ ޝައިޠާނާޔަށް ކުރެވޭ އިހާނަތްތެރިކަން އަދި އޭނާގެ އެ ކުރެވޭ ނިކަމެތިކަމަކަށޭ. ހިސާބަކީ ޝައިޠާނާ އައިސް ދޭ ވަސްވާސްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިކަން މި ކުރިމަތިވަނީ. އެހެންވީމަ އޭނަ ނިކަމެތި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އޭނަ ދިން ވަސްވާހަށް ނުބަލާ، އެ ޝައްކުގެ މައްޗަށް ބުރަ ނުވެ، ޔަޤީންވާ މިންވަރުގެ މައްޗަށް ބުރަވެފަ، ބާކީ އޮތްބައި އަޅުގަނޑުމެން ފުރިހަމަ ކުރަނީ. ކޮންމެއަކަސް މީ ފަޟީލަތު ޝައިޚް ސަޢީދު ސާބިޤް ކުށު ސަޖިދައާ ބެހޭގޮތުން ލިޔުއްވާފަ ހުރި ވާހަކަތައް. ދެން ހަމަ މި ޒަމާނުގެ ޝާފިޢީ މަޛްހަބުގެ އެންމެ މަޤްބޫލު އެއް ފޮތްކަމުގައިވާ އަލްފިޤްހުލް މަންހަޖީ މިދަނީ މި ޒަމާނުގެ ފޮތަކީ. އެ ފޮތުގަ ކުށު ސަޖިދައާ ބެހޭގޮތުން ލިޔެފައިވާ ވާހަކަތަކުގެ ޚުލާޞާ އަޅުގަނޑު ދަންނަވާދޭނަން. އެ ބޭފުޅުން ވިދާޅުވަނީ، އާދެ، ޝާފިޢީ މަޛްހަބުގެ ފިޤުހުގެ މިޒަމާނުގެ ވަރަށް މަޝްހޫރު ފޮތެއް މި ފޮތަކީ. އެ ބޭފުޅުން ވިދާޅުވަނީ، ކުށު ސަޖިދާގެ ޙުކުމަކީ އެއީ ސުންނަތެކޭ. އެ ސަބަބަކީ، ކުށު ސަޖިދަ ޖެހުމަށް މެދުވެރިވާ ހުރިހާ ކަންތަކީ ވެސް އެއީ ސުންނަތެކޭ. އެގޮތަކަށް ވެސް ވާޖިބެއް ދޫކޮށްލާގެން ކުށު ސަޖިދަ ޖަހާކަށް ނޯންނާނެ. އެބޭފުޅުން އެ ވިދާޅުވާ ވާހަކައަކީ އެއްގޮތަކުން ރަނގަޅު ވާހަކައެއް. މާނައަކީ ވާޖިބެއް ދޫކޮށްލެވިގެން ކުށު ސަޖިދަ ޖަހާގެން އެކަމެއް ފޫބެދިގެނެއް ނުދާނެ. މާނަ މިދެންނެވީ ރުކުނެއް ފަރުޟު ދޫކޮށްލެވިގެން ކުށު ސަޖިދަ ޖަހާގެން އެކަމެއް ފޫބެދިގެން ނުދާނެ. އެކަމަކު އެ ރުކުން އަލުން ގެނެސް ގަންނަން ޖެހޭނެ. އޭނަ ގެނެސް ގަނެފަ އަނެއްކާ ކުށު ސަޖިދަ ޖަހާނީ. ދެން އެކަމަކު ސުންނަތެއް ދޫކުރެވިގެން، މިސާލަކަށް މެދު ތަޙިއްޔާތު ދޫކުރެވިގެން ކުށު ސަޖިދަ ޖެހުމުން އެކަން މުޅިން ފޫބެދިގެން ދާނެ. އެހެންވީމާ އެބޭފުޅުން ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކުށު ސަޖިދައަކީ އެއީ ސުންނަތެއް. އެހެންނަމަވެސް ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކުށު ސަޖިދައަކީ ބައެއް ޙާލަތުގަ ވާޖިބެއް، އަނެއް ބައެއް ޙާލަތުގަ ސުންނަތެއް. އެ ވާޖިބެއް ދޫކުރެވިގެން އެ ރުކުން ގެނެސް ގަނެފާވެސް ދެން އެ ޖަހާ ސަޖިދައަކީ އެއީ ވާޖިބު ސަޖިދައެއް. އެހެންނަމަވެސް ސުންނަތެއް ދޫކުރެވިގެން ޖަހާ ކުށު ސަޖިދައަކީ އެއީ ސުންނަތެއް. އެކަމަކު ޝާފިޢީ މަޛްހަބުގަ އެއީ އަބަދުވެސް ސުންނަތެއް. އޭގެ ސަބަބުން ކުށު ސަޖިދަ މީހަކު ޖަހަން ހަނދާން ނެތުނީ. އޭގެ ސަބަބަކުންނެއް އެގޮތަކަށް ވެސް ނަމާދަށް އުނިކަމެއް ނާންނާނެ. އަދި މި ސުންނަތެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ އަރިހުގަ ގަސްތުގަ ކުށު ސަޖިދަ ނުޖެހި ކަމުގަ ވިޔަސް އޭނާގެ ނަމާދު ހަމަ އިރާދަކުރެއްވިޔާ ފުރިހަމަ ދެނެވި ކަމުދާ ނަމާދެއް ކަމުގަ ވެގެން ދާނެ. އޭނާގެ ނަމާދުގަ ރުކުނެއް ފަރުޟެއް އުނިވެގެން ގޮއްސަ ނުވާ ކަމުގަ ވާނަމަ. ދެން ކޮންމެއަކަސް ބޭފުޅުންގެ ދަލީލަކީ ވެސް އަބޫ ހުރައިރާ ރިވާ ކުރައްވާފަ ކުރިން ދެންނެވުނު ދަލީލް. މި ކުށު ސަޖިދަ ޖެހެންޖެހޭ ސަބަބުތައް ކަމުގަ ބޭފުޅުން ފާހަގަކުރައްވާ ފުރަތަމަ ކަމަކީ، ނަމާދުގެ ޝާފިޢީ މަޛްހަބުގަ އަޅުގަނޑުމެން މިކިޔާ އަބްޢާދު ސުންނަތް ކަމުގަ ހިމެނޭ ސުންނަތެއް މަދުވެ، ނުކުރެވުން، އެޅިގެން ދިޔުން. ހުރިހާ މަޛްހަބުތަކެއްގަ ވެސް ނަމާދު އޭގެ ސަބަބުން އުނިކަމެއް ގެނެސްދޭ ކޮންމެ ކަމެއް ފޫބެއްދުމަށްޓަކާ ކުށު ސަޖިދަ ޖެހުން އޮންނާނެ. ދެންނަވަން މިއުޅޭ އެއްޗަކީ، ކުށު ސަޖިދަ ޖެހުން އޮންނަނީ ހަމައެކަނި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘްތަކުގަ އެކަލޭގެފާނަށް ހަނދުމަފުޅު ނެތިގެން އެ ދޫކުރެވުނު ކަންތައްތައް، އެކަންތައްތައް އަޅުގަނޑުމެންނަށް މެދުވެރިވުމުން އެކަންޏެއް ނޫނޭ. އެއީ އެ ޙަދީޘްތަކަށް ފިޤުހުވެރިން ބައްލަވާފަ، އެއާ މެދު ވިސްނުވާފަ، ދެން އެބޭފުޅުން މި ނިންމެވުނީ މި ޝާފިޢީ މަޛްހަބަށް ޚާއްޞަ ކަމެއް ނޫން. އެހެން މަޛްހަބުތަކުގަ ވެސް ނަމާދަށް އޭގެ ސަބަބުން އުނިކަމެއް އަންނަ ކަމެއް ނުވަތަ ބައެއް ދޫކުރެވިއްޖިއްޔާ، އެކަން ފޫބެއްދުމަށްޓަކާ، އެ އުނިކަން ފޫބެއްދުމަށްޓަކާ ކުށު ސަޖިދަ ޖެހުން އޮންނާނެ. އެހެންވީމަ ޝާފިޢީ މަޛްހަބުގަ އެބޭފުޅުން އޮންނާނެ ފާހަގަކުރައްވާފަ އަބްޢާދު ސުންނަތޭ ކިޔާ ސުންނަތްތަކެއް. އެއީ އާދައިގެ ހައިއާތު ސުންނަތޭ މިކިޔާ ބައިތަކަށްވުރެ މަތީ ދަރަޖާގެ ސުންނަތްތަކެއް. އޭގެ މިސާލަކީ ފުރަތަމަ ތަޙިއްޔާތު. އެހެންވީމަ ފުރަތަމަ ތަޙިއްޔާތު ދޫކުރެވިއްޖިއްޔާ ކުށު ސަޖިދަ ޖެހުން އޮންނާނެ. ދެން ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ފާހަގަކުރައްވާ ގޮތުގަ ފަތިސް ނަމާދުގެ ޤުނޫތު ދޫކުރެވުނު ކަމުގަ ވިޔަސް ކުށު ސަޖިދަ ޖެހުން އޮންނާނެ. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ފަތިސް ނަމާދުގެ ޤުނޫތު ކިޔުން އެއީ މާ މަޝްރޫޢު ކަމެއް. ދެން އަޅުގަނޑުމެން ޤުނޫތާ ބެހޭ ގޮތުން ނޫން ވާހަކަ ދައްކަނީ، އިރާދަކުރެއްވިޔާ ކޮންމެސް ދުވަހަކު ޤުނޫތާ ބެހޭ ގޮތުން ވެސް ވާހަކަ ދެއްކޭތޯ ބަލާނަން. ކޮންމެއަކަސް ޝާފިޢީ މަޛްހަބުގަ ޤުނޫތު އެއީ ވެސް އަބްޢާދު ސުންނަތެއް. އެހެންވީމަ އެ އަބްޢާދު ސުންނަތެއް ދޫކުރެވުމުން ނަމާދުގެ ބައެއް ކަމުގަ ހިމެނޭ. ދެންނެވީ ނަމާދުގެ ބައެއް ކަމުގަ، ނަމާދުގެ އެތެރޭގަ ހިމެނޭ، އޭގެ ބައިތަކުގެ ތެރެއިން ބައެއް ކަމުގަ ހިމެނޭ ސުންނަތެއް. އެ ސުންނަތް ދޫކުރެވިއްޖިއްޔާ މި އޮންނަނީ ކުށު ސަޖިދަ ޖެހުމުން އެކަން ފޫބެދިގެން ދާނެ. އެހެންވީމަ އެގޮތުން އެބޭފުޅުން ފާހަގަކުރައްވާ މެދު ފުރަތަމަ ތަޙިއްޔާތު ދޫކުރެވިއްޖިއްޔާ ކުށު ސަޖިދަ ޖަހަން ވާނެ، ފަތިސް ނަމާދުގެ ޤުނޫތު ދޫކުރެވިއްޖިއްޔާ ކުށު ސަޖިދަ ޖަހަން ވާނެ. ދެން ދެވަނަ ކަމަކީ، ނަމާދުގަ ކުރާ ރަކަޢަތްތަކުގެ ޢަދަދާ މެދުގަ ޝައްކުވެއްޖިއްޔާ، ހަމަ ކުރިން ވެސް ދެންނެވުނު ފަދައިން އެ ޢަދަދާ މެދު ޝައްކުވެއްޖިއްޔާ، އެ ޝައްކުވާ ޢަދަދު ދޫކޮށްލާފަ، ޔަޤީންވާ ޢަދަދުގެ މައްޗަށް ބިނާކޮށް ހަމަ ނަމާދު ކުރާނެ. މި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބޭ ފަދައިން. މިދެންނެވީ ތިން ރަކަޢަތްތޯ ހަތަރު ރަކަޢަތްތޯ ކުރެވުނީ، އެ ޝައްކުވަންޏާ އެބަ ޔަޤީންވޭ ތިން ރަކަޢަތް ކުރެވުނުކަން، މި ޝައްކުވަނީ ހަތަރު ރަކަޢަތެއް ކުރެވުނުތޯ ނުވަތަ ނޫންތޯ. އެހެންވީމަ ތިން ރަކަޢަތް ކޮށްފަ ކުށު ސަޖިދަ ޖަހާނީ. ތިންވަނަ ކަމަކީ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ފާހަގަކުރައްވާ ގޮތުގަ ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ތިންވަނަ ކަމަކީ، ނަމާދުގަ ކުރުން މަނާ ކުރެވިފައިވާ ކަމެއް ހަނދާން ނެތިގެން އޮޅުމަކުން ކުރެވުނީ. އެހެން ވެއްޖިއްޔާ ކުށު ސަޖިދަ ޖަހަން ވާނެ. ނަމާދުގަ ކުރުން މަނާ ކަމެއް ގަސްދުގަ ކޮށްފިއްޔާ އެކަން ވެގެން ހިނގާދާނެ، އެއީ ނަމާދު ބާޠިލު ކުރާ ކަމަކަށް. އެކަމަކު، ނަމާދުގަ ކުރުން މަނާ ކަމެއް މި ކުރެވުނީ އޮޅިގެން، ގަސްތަކު ނޫން. އެހެން ވެއްޖިއްޔާ ކުށު ސަޖިދަ ޖެހުމުގެ ސަބަބުން އެކަން ފޫބެދިގެން ދާނެ، އަދި އެ ނަމާދު ބާޠިލެއް ނުވާނެ. އެގޮތުން މިސާލަކަށް މީހަކަށް ވަރަށް މަދު ކަލިމައެއް އޭނަގެ އަނގައިން ބޭރުވީ، ނަމާދުން ބޭރުގެ ކަލިމައެއް ބޭރުވީ، އޭނަޔަކަށް ހަނދާން ނެތިގެން ނުވަތަ އޮޅުމަކުން އޭނަ މި ކަލިމަ ބުނެވުނީ. ނުވަތަ އޭނަ ނަމާދުގަ ރަކާތެއް އިތުރު ކުރީ. ރަކާތެއް އިތުރު ކުރުން އެއީ މުޅިން މަނާ ކަމެއް. އަމިއްލަ ގަސްދުގަ އެކަން ކޮށްފިޔާ ނަމާދު ބާޠިލު ވެގެން ދާނެ. އަދި އެފަދައިން ގަސްދުގަ ކޮށްފިޔާ އެކަމުގެ ސަބަބުން އޭނަ ފާފަވެރިވެސް ވާނެ. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި ގޮތް ނޫން ގޮތަކަށް ނަމާދު ކޮށްގެން ނުވާނެ ގަސްދުގަ އެފަދައިން. އެކަމަކު ހަނދާންނެތިގެން ކުރެވިއްޖިއްޔާ އެ ފާފައެއް ނޯންނާނެ. އަދި އޭގެ ސަބަބުން ނަމާދު ބާޠިލެއްވެސް ނުވާނެ. ކުށު ސަޖިދަ ޖެހުމުން އެކަން ފޫބެދިގެން ވެސް ދާނެ. އެހެންމަ އިތުރަށް ރަކާތެއް ކުރެވުން ނުވަތަ ނަމާދުގަ ވަރަށް މަދު ކަލިމައެއް، އެއް ކަލިމަ ނުވަތަ ދެ ކަލިމަ ނަމާދުން ބޭރުގެ ވާހަކައެއް ބުނެވުން، ނަމާދުން ބޭރުގެ ވާހަކައެއް އެއް ކަލިމައެއް ދެ ކަލިމަ ކަމުގަ ވިޔަސް އެއީ ގަސްދުގަ ކުރި ކަމަށް ވެއްޖެއްޔާ ނަމާދު ހަމަ މުޅިން ބާޠިލުވެގެން ދާނެ. އެކަމަކު ގަސްދުގައި ނޫން ހަނދާންނެތިގެން ނުވަތަ އޮޅުމަކުން އެކަން ކުރެވިއްޖެއްޔާ ކުށު ސަޖިދަ ޖެހުމުން އެކަން ފޫބެދިގެން ދާނެ. ހަތަރުވަނަ ކަމަކީ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ފާހަގަކުރައްވަނީ، ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް ނުވަތަ ރުކުނުން ބައެއް އެ އޮންނަންވީ ތަންނޫން އެހެން ތަނަކަށް ނަޤުލު ކުރުން. އެހެން ވެއްޖެއްޔާ ކުށު ސަޖިދަ ޖަހަން ވާނެ. މިސާލަކަށް، އެބޭފުޅުން ފާހަގަކުރައްވަނީ، ސޫރަތުލް ފާތިޙާ މީހަކު ކިޔެވީ، އޭނަ އައްތަޙިއްޔާތަށް އިންނަ ޙާލަތުގަ. އޭނަ ހަނދާން ނެތުނީ. ހަނދާން ނެތިގެން ހަމަ އެހެން ވެދާނެ. މީހަކު ހަމަ އައްތަޙިއްޔާތަށް އިނދެފަ އޭނަ ހަނދާން ނެތިގެން ސޫރަތުލް ފާތިޙާ ކިޔެވުނީ. އެހެން ވެއްޖެއްޔާ އެކަމުގެ ސަބަބުން ކުށު ސަޖިދަ ޖަހަން ވާނެ. ނުވަތަ އޭނަ ރުކޫޢަށް ގޮއްސަ މި ކިޔެވީ މިސާލަކަށް ޤުނޫތު. ނުވަތަ ރުކޫޢަށް ގޮއްސަ މި ކިޔެވީ ކީރިތި ޤުރުއާންގެ އާޔަތްތަކެއް. މާ ކީރިތި ޤުރުއާން، ރުކޫޢުގަ ސުޖޫދުގަ ޤުރުއާން ކިޔެވުން މަނާ ކުރެވިފަ ވަނީ. އެހެން ރުކޫޢުގަ ނުވަތަ ސުޖޫދުގަ އޭނަ ޤުރުއާން ކިޔެވުނީ ހަނދާން ނެތިގެން. އެހެން ވެއްޖެއްޔާ ކުށު ސަޖިދަ ޖަހަން ވާނެ. ނުވަތަ އިޢުތިދާލުގަ ހުރެފަ، ރުކޫޢުން ތެދުވެ އިޢުތިދާލުގަ ހުރެފަ މީހަކަށް ސޫރަތުލް ފާތިޙާ ކިޔެވުނީ. އެހެން ވިޔަސް ކުށު ސަޖިދަ ޖަހަން ވާނެ. ދެން މީވެސް ހަމައެކަނި ޝާފިޢީ މަޛްހަބު އެކަނި އޮންނަ ކަމެއް ނޫން. މި ބައެއް ޢިލްމުވެރިން އެބަ ދެކެވަޑައިގަންނަވާ ސޫރަތުލް، ޚާއްޞަކޮށް ޙަންބަލީ މަޛްހަބުގަ ސޫރަތުލް ފާތިޙާ އެ ކިޔަން އޮންނަ މަޤާމުގަ، ޤިޔާމުގަ ހުރެފަ ސޫރަތުލް ފާތިޙާ ކިޔަވާފަ އަނެއްކާ ދެވަނަ ފަހަރަށް އޭނަ ތަކްރާރު ކޮށްފިއްޔާ، ހަނދާން ނެތިގެން ތަކްރާރު ކޮށްފިއްޔާ އޭނަ ކުށު ސަޖިދަ ޖަހަން ވާނެ ކަމަށް. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ގާތުގަ، ޤިޔާމުގަ ހުންނަ ޙާލަތުގަ އޭނަ އޮޅިގެން ދެވަނަ ފަހަރަށް ކިޔަކަސް އެކަމުގެ ސަބަބުން ކުށު ސަޖިދަ ޖަހާކަށް ނުޖެހޭނެ. އެކަމަކު ރުކޫޢުގަ އޮވެފަ ޤުރުއާން ކިޔެވުނީ، ސޫރަތުލް ފާތިޙާ ނުވަތަ އެހެން ސޫރަތެއް ވެސް ކިޔެވުނީ، ނުވަތަ އިޢުތިދާލުގަ ހުރެފަ، ނުވަތަ ސަޖިދާގަ އޮވެފަ، ނުވަތަ އައްތަޙިއްޔާތަށް އިނދެފަ ސޫރަތުލް ފާތިޙާ ކިޔެވުނީ، އެހެން ވެއްޖެއްޔާ ކުށު ސަޖިދަ ޖަހަން ވާނެ. ދެން ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ކުށު ސަޖިދަ އަބަދުވެސް ޖަހާނީ ނަމާދުގެ އައްތަޙިއްޔާތަށް ފަހުގަ، އެކަމަކު ސަލާން ދިނުމުގެ ކުރީގަ. ސަލާން ދިނުމުގެ ކުރީގަ ކުށު ސަޖިދާގެ ދެ ސަޖިދަ ޖެހުމަށް ފަހުގަ ދެން ސަލާން ދޭނީ. އެހެންމަ ސަލާން ދިނުމުގެ ކުރީގަ އެއްގޮތަކަށް ވެސް ކުށު ސަޖިދަ ޖެހުމެއް ނެތް. ކުށު ސަޖިދަ ޖަހާ ނިމުމަށް ފަހުގަ ދެން ސަލާން ދޭނީ ހުރިހާ ޙާލަތެއްގަ ވެސް. އެއީ ޝާފިޢީ މަޛްހަބުގަ އޮންނަ ގޮތް. އެހެންމަ އެއީ ޙަނަފީ މަޛްހަބުގަ އޮންނަ ގޮތާ ދިމާ އިދިކޮޅު. ޙަނަފީ މަޛްހަބުގަ އޮންނާނެ އަބަދުވެސް ކުށު ސަޖިދަ ޖަހާނީ ސަލާން ދީފަ، ދެން ކުށު ސަޖިދަ ޖަހާފަ އަނެއްކާ އައްތަޙިއްޔާތު ކިޔާފަ ސަލާން ދޭނީ. ދެން މާލިކީ މަޛްހަބާ ޙަންބަލީ މަޛްހަބުގަ މި އޮންނަނީ ތަފްޞީލް. މާލިކީ މަޛްހަބުގެ ތަފްޞީލަށް އަޅުގަނޑު ފަހުން ދާނަން. ޙަންބަލީ މަޛްހަބުގެ އެކަން އޮންނަ ގޮތުގެ ޚުލާޞާ އަޅުގަނޑު ދަންނަވާނަން. އަލް މުލައްޚަޞުލް ފިޤްހީގަ ދޮކްޓޯރު ޞާލިޙް އިބްނި ފައުޒާން އިބްނި ޢަބްދިއްލާހި އަލް ފައުޒާން އޭނަ ކުށު ސަޖިދާ ބެހޭ ގޮތުން ވަރަށް ޚުލާޞާކޮށް، އެހެންނަމަވެސް ވަރަށް އޭގެ ހިމެނެންވީ މުހިންމު ބައިތައް ހިމަނުއްވައިގެން އޭނަ ލިޔުއްވަނީ، އޭނަ ވިދާޅުވަނީ، އިންސާނާއަކީ ހަނދާން ނެތުމަށް އަދި ހައިރާންކަމުން ގޮސް އޭނަ އެކުރާ ކަމެއްކާ ބެހޭ ގޮތުން އޭނަގެ ވިސްނުން އެހެން ދިމާޔަކަށް ގޯޅިއަޅައިގެން ދިޔުމުގެ ޙާލަތަށް އަބަދުވެސް ކުރިމަތިވެފައިވާ މީހެކޭ. އިންސާނާގެ ޠަބީޢަތް ނިޔާ ކުރާ ގޮތުން ބައެއް ފަހަރަށް އޭނަގެ ސަމާލުކަން ވަކި ކަމަކަށް ހުއްޓާލަންވެފައި އޮއްވާވެސް އެ ސަމާލުކަމުން އޭނަ ޣާފިލުވެގެން ގޮސް އެހެން ކަމެއް އޭނަގެ ވިސްނުމަށް އައިސްގެން އެކަމާ ބެހޭ ގޮތުން ހަނދާން ނެތިދާނެ. އެހެންމަ އެއީ އިންސާނީ ޠަބީޢަތް ނޫން ގޮތް. އެހެންމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މެދުވެރި ކުރައްވާ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ކުށު ސަޖިދަ ޝަރުޢު ކުރައްވާފަ، ނަމާދުގަ އަޅުގަނޑުމެންނަށް އެފަދަ ގޮތެއް ކުރިމަތިވެއްޖިއްޔާ ކަންތައް ކުރަންވީ ގޮތް ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިކަންތައް އެހެންމަ ދިމާވި ދިމާވުން އެއީ، ފޮތުގެ މުއައްލިފް ވިދާޅުވަނީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ދެއްވި ނިޢުމަތް ފުރިހަމަކޮށްދެއްވުމުގެ ގޮތުން ކުރައްވާފައިވާ ކަމެކޭ. އަދި ދީން ފުރިހަމަ ކުރެއްވުމުގެ ގޮތުން ކޮށްދެއްވާފައިވާ ކަމެކޭ. ސަބަބަކީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހުރިހާ ކަމެއްގަ އިޤްތިދާވުމުގެ ތެރޭގަ މިކަމުގަވެސް އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނަށް އިޤްތިދާވެވޭނެ. ކޮންމެއަކަސް ރަސޫލުﷲ ގެފާނުގެ އަރިހުން ވާރިދުވެފަ އެބަވޭ، ފޮތުގެ މުއައްލިފް ވިދާޅުވަނީ އެކަލޭގެފާނު ދެ ރަކުޢަތް ކުރައްވާފަ، އެކަލޭގެފާނުގެ އަރިހުން ވާރިދުވެފަވޭ، ދެ ރަކުޢަތް ކުރައްވާފަ އެކަލޭގެފާނު ސަލާން ދެއްވި ކަމަށް. ދެން އޭގެ ފަހުގަ އެކަލޭގެފާނު ކުށު ސަޖިދަ ޖެއްސެވި. ހަމައެފަދައިން ވާރިދުވެފަ އެބަވޭ، ތިން ރަކުޢަތް ކުރައްވާފަ އެކަލޭގެފާނު ކުށު ސަޖިދަ ޖެއްސެވި ކަމަށް. އަދިވެސް ވާރިދުވެފަ އެބަވޭ، އެކަލޭގެފާނު ދެ ރަކުޢަތް ކުރައްވާފަ މެދު އައްތަޙިއްޔާތަށް އިށީނދެވަޑައި ނުގެން ތެދުވަޑައިގެން ކަމަށް. އެ ޙާލަތުގަވެސް ކުށު ސަޖިދަ ޖެއްސެވި. އަދި މިނޫންވެސް ބައެއް ރިވާޔަތްތައް އައިސްފައި އެބަވޭ. ކޮންމެއަކަސް އެކަލޭގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ އިމާމު މުސްލިމް ރިވާ ކުރައްވާ ޙަދީޘްގަ، "إذا سها أحدكم فليسجد سجدتين." ތިބާ މީހުންގެ ތެރެއިން މީހަކު ހަނދާން ނެތިއްޖެނަމަ، ދެ ސަޖިދަ ކުރާހުށި ކަމެއް. އެއީ ނަމާދުގަ ހަނދާން ނެތިއްޖެނަމަ، ކުށު ސަޖިދާގެ ދެ ސަޖިދަ ކުރާހުށި ކަމެއް. އެހެންމަ ދޮކްޓަރ ފައުޒާން ވިދާޅުވަނީ، ކުށް ސަޖިދަ ޖެހުމަށް މި އޮންނަނީ ތިން ކަމެއްގައި، ނުވަތަ ތިން ޙާލަތެއްގައި. ކުށް ސަޖިދަ ޝަރުޢު ކުރެވިފަ މިވަނީ ތިން ޙާލަތެއްގައި. ފުރަތަމަ ޙާލަތަކީ ނަމާދުގަ އޮޅިގެން މީހަކަށް އިތުރު ކުރެވުން. އޭނާ ރަކުޢަތެއް އިތުރު ކުރީ، ރުކޫޢެއް އިތުރު ކުރީ، ސަޖިދައެއް އިތުރު ކުރީ، ވާހަކަ އޮޅިގެން ހަނދާން ނެތިގެން އެއްވެސް އެއްޗެއް އިތުރު ކޮށްފިއްޔާ، އެކަމަށްޓަކާ ކުށް ސަޖިދަ ޖަހަން ޖެހޭނެ. ދެވަނަ ޙާލަތަކީ ހަމަ އޮޅިގެން ހަނދާން ނެތިގެން ބައެއް މަދު ކުރުން. ތިންވަނަ ޙާލަތަކީ އޭނަޔަށް ޝައްކުވަނީ އިތުރު ކުރެވިއްޖެބާވައޭ ނުވަތަ އުނިކުރެވިއްޖެބާވައޭ. އިތުރު ކުރެވިއްޖެ ކަމަށް، އުނިކުރެވިއްޖެ ކަމަށް ޝައްކުވާ ޙާލަތުގަ އޭނަ ޔަޤީންވާ މިންވަރުގެ މައްޗަށް ބިނާކޮށް ފުރިހަމަ ކުރާނީ. އިތުރު ކުރެވިއްޖެ ކަމަށް އޭނަ ޝައްކުވުން އެ ދެން މުޅިން އެހެން ކަމެއް. އިތުރު ކުރެވިއްޖެ ކަމަށް ޝައްކުވެއްޖިއްޔާވެސް ކުށް ސަޖިދަ ޖަހާނީ. ކޮންމެއަކަސް މި ތިން ޙާލަތަކީ މި ދަލީލުން އަޅުގަނޑުމެންނަށް ކުށް ސަޖިދަ ޖެހުމަށް ލިބިފައިވާ ޙާލަތްތައް. މިގޮތުން ނަމާދުގަ ކުށް ސަޖިދަ ޖަހަން ވާނެ މިކަހަލަ ޙާލަތެއް ދިމާވެއްޖެއްޔާ، އެއީ ފަރުޟު ނަމާދެއް ކަމަށް ވިޔަސް، ސުންނަތް ނަމާދެއް ކަމަށް ވިޔަސް. ފުރަތަމަ ޙާލަތަކީ، އަދި ކުށް ސަޖިދަ ޖަހަންޖެހޭ ފުރަތަމަ ޙާލަތަކީ އެއީ ނަމާދުގަ އިތުރު ކުރެވޭ ޙާލަތް. އެ އިތުރު ކުރެވޭ ޙާލަތް ވެދާނެ އެއީ ފިޢުލަކަށްވެސް ނުވަތަ ޤައުލަކަށްވެސް. މިދެންނެވީ ޙަރަކާތަކަށް ވެދާނެ ނުވަތަ އަޅުގަނޑުމެން ދުލުން ކިޔާ ބަހަކަށްވެސް ވެދާނެ. ފިޢުލެއް މިދެންނެވީ ޙަރަކާތެއް ކަމުގަ ވެއްޖިއްޔާ ބަލާނީ އެ ޙަރަކާތަކީ އެއީ ނަމާދާ އެއް ޖިންސުގެ ޙަރަކާތެއްތޯ، ނަމާދާ ހަމަ އެއް ވައްތަރެއްގެ ޙަރަކާތެއްތޯ. ނަމާދާ އެއް ޖިންސުގެ ޙަރަކާތަކީ މިސާލަކަށް ސަޖިދަ ކުރަންވާ، މިސާލަކަށް ކޮޅަށް ހުންނަން ޖެހޭ ޙާލަތުގަ އޭނަ އިށީނީ. ނުވަތަ އިށީންނަން ޖެހޭ ޙާލަތުގަ ކޮޅަށް ތެދުވީ. މިސާލަކަށް ކޮޅަށް ހުރުމާ، އިށީނދެ އިނުމާ، ސަޖިދަ ކުރުމާ، ރުކޫޢު ކުރުމާ، ގުދަން އޮވުމާ، މި ހުންނަނީ ނަމާދުގެ ޙަރަކާތްތައް. އެހެންމާ ނަމާދުގަ މިތަނުން އެއް ޙަރަކާތެއް ކުރަން ޖެހޭ ޙާލަތުގަ އެ ޙަރަކާތް ދޫކޮށްފަ އެހެން ޙަރަކާތެއް މި ކުރީ. އެހެން ވެއްޖިއްޔާ ނުވަތަ މިއިން ކަމެއް އިތުރު ކުރީ، ރުކޫޢެއް ނުވަތަ ސަޖިދައެއް އިތުރު ކުރީ. މިސާލަކަށް ކޮޅަށް ހުންނަން ޖެހޭ ޙާލަތުގަ އޭނަ އިށީނީ، ނުވަތަ އިށީންނަން ޖެހޭ ޙާލަތުގަ ކޮޅަށް ހުރީ، ނުވަތަ ރުކޫޢެއް ސުޖޫދެއް އޭނަ އިތުރު ކުރީ. މިއިން ކަމެއް ހަނދާން ނެތިގެން ކޮށްފި ކަމުގަ ވާނަމަ، އޭނައަށް އޮތީ ކުށް ސަޖިދާގެ ދެ ސަޖިދަ ކުރުން. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ޙަދީޘްގަ ވަނީ، فإذا زاد الرجل أو نقص في صلاته فليسجد سجدتين. މީހަކު އޭނަގެ ނަމާދުގަ އިތުރުކޮށްފިނަމަ ނުވަތަ އުނިކޮށްފި ކަމުގަ ވާނަމަ، ދެ ސަޖިދަ ކުރާހުށި ކަމެއް. މި އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘެއް. ކުރިންވެސް ދެންނެވުނު ފަދައިން. ކޮންމެއަކަސް އެ އުނިކުރުމަކީ އެއީ ނަމާދަށް ލިބޭ އުނިކަމެއް. މަދުކުރުމަކީ، ނަމާދުން އެ ބައެއް މަދުކޮށްލުމަކީ ނަމާދަށް ލިބޭ އުނިކަމެއް. އެހެންމާ އެކަމުން އެ ލިބުނު އުނިކަން ފޫބެއްދުމަށްޓަކާ އެބަޖެހޭ ކުށް ސަޖިދަ ޖަހަން. ދެން ނަމާދުގަ ރަކަޢަތެއް އޮޅިގެން އިތުރު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ އިތުރު ކުރެވުނު އިތުރުވުން، ދޮކްޓަރު ފައުޒާން ވިދާޅުވަނީ، އެ ނަމާދަށް ރަކަޢަތެއް އިތުރު ކުރެވިއްޖެ. އެ އިތުރު ކުރެވުނު ކުރެވުން އޭނަޔަށް މި ހަނދާންވީ އެ ރަކަޢަތް ނިމުނު ފަހުން. އެހެން ވެއްޖެޔާ އޭނަ ކުށް ސަޖިދަ ޖަހަންވާނެ. ކުށް ސަޖިދަ ޖަހަންވާނެ. ދެން އެކަމަކު އެ ރަކަޢަތް، އިތުރު ރަކަޢަތް ފުރިހަމަ ކުރުމުގެ ކުރީގަ އޭނަޔަށް ހަނދާންވެއްޖެ މިހާރު މި ކުރެވުނީ އިތުރު ރަކަޢަތެކޭ. މިހާރު މި ހަތަރު ރަކަޢަތް ނަމާދެއް ނަމަ ތިމަންނަޔަށް މިހާރު މި ކުރެވުނީ ފަސްވަނަ ރަކަޢަތެއް. އޭނަޔަށް މި ހަނދާންވީ އެ ރަކަޢަތް ފުރިހަމަ ކުރުމުގެ ކުރީގަ މިސާލަކަށް ޤިޔާމުގަ ހުއްޓަން ނުވަތަ ރުކޫޢުގަ އޮއްވާ ނުވަތަ އިޢުތިދާލުގަ ހުއްޓާ. މާނައަކީ ނަމާ އެ ރަކަޢަތް އަދި ފުރިހަމައެއް ނުވޭ. އެހެން ވެއްޖިއްޔާ އެ ރަކަޢަތް ފުރިހަމަވުމުގެ ކުރީގަ ހަނދާން ވެއްޖިއްޔާ އިށީންނާނީ އައްތަޙިއްޔާތަށް އިށީންނާނީ. މާނައަކީ އެ ބާކީ އޮތް ބައި ދެން ފުރިހަމަ ކުރުމެއް ނެތް. ސަބަބަކީ އެ ރަކަޢަތަކީ އިތުރު ރަކަޢަތެއް، އެ ހަނދާން ނެތިގެން ކުރެވޭ ރަކަޢަތެއް، އެ ހަނދާން ވީމަ، އެ ހަނދާން ވީ ހިސާބުން އެ ރަކަޢަތް ދޫކޮށްލާފަ އޭނަ އިށީންނާނީ އައްތަޙިއްޔާތަށް އިށީނދެފަ، އޭނަ އައްތަޙިއްޔާތު ކިޔާފަ، ކުށް ސަޖިދަ ޖަހާފަ ދެން ސަލާން ދޭނީ. ދެން އިމާމެއް ކަމުގަ ވާނަމަ، އެއީ، އެ ހަނދާން ނެތުނީ އިމާމެއް ކަމުގަ ވާނަމަ، ފަހަތުގަ ތިބި މައުމޫމުންނަށް ވާޖިބުވާނެ އޭނަޔަށް ހަނދާން ކޮށްދިނުން، އެ ތަސްބީޙަ ކިޔާގެން، ފިރިހެނެއް ކަމުގަ ވާނަމަ، އަންހެނެއް ކަމުގަ ވާނަމަ، އަތްތިލަބަޑި ޖަހާގެން. އަތްތިލަބަޑި ޖަހާނީ އެގޮތަކަށް ވެސް ދެއަތުގެ ބަނޑުފުށެއް މިހެންނެއް ނޫން. އަތްތިލަބަޑި ޖަހާނީ މިހެން. ބާކީ އެއް އަތުގެ ބަނޑުފުށް އަނެއް އަތުގެ ބުރަކަށި ފުށުގަ ޖަހާނީ. އެއީ އަންހެނުންނަށްޓަކާ އޮންނަ ގޮތަކީ. ފިރިހެނުންނަމަ ތަސްބީޙަ ކިޔުން. ދެން މިހެން މައުމޫމުން ފަހަތުގަ އިޤްތިދާވެގެން ތިބި މީހުން އެކަން ހަނދާން ކޮށްދީފިނަމަ، އިމާމަށް ހަނދާން ވެއްޖެނަމަ، އޭނަޔަށް ވާޖިބު ވާނެ އެމީހުން އެކީ ތަސްބީޙާ ގުޅިގެން އޭނަ އިތުރަށް އެގެންނަ ކަންތައް ދޫކޮށް، ރަނގަޅު ޙާލަތަށް ރުޖޫޢަވުން. އެއީ އޭނަޔަށް ޔަޤީން ނުވާ ކަމުގަ ވާނަމަ، އޭނަ އެހެރީ ހަމަ ރަނގަޅު ގޮތުގައި. މިހާރު މައުމޫމުން ހަނދާން ކޮށްދިން ކަމުގަ ވެސް އިމާމާ ހިތަށް އަރާފާނެ ތިމަންނަ މިހިރީ ރަނގަޅު ގޮތުގައި. އެހެން ވެއްޖެއްޔާ އޭނަ ހަމަ ދެން ކުރިއަށް ދާނެ. އޭނައަކަށް އެހެން ގޮތެއް ނެތް. ސަބަބަކީ އޭނަގެ ސިކުނޑީގަ ހުރީ އޭނަ މިކަން މިކުރަނީ ރަނގަޅަށޭ. އެހެންވީމަ އޭނަ ކުރިއަށް ގެންދާނެ. މީ ފިޢުލެއް އިތުރު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ. ދެން އިތުރު ކުރެވުނު އެއްޗަކީ ބަހެއް ކަމުގަ ވާނަމަ. މިސާލަކަށް ސޫރަތުލް ފާތިޙާ ނުވަތަ ޛިކުރު މި އިތުރު، މީން އެއްޗެއް ކަމުގަ ވާނަމަ، މިސާލަކަށް ރުކޫޢުގަ ޤުރުއާން ކިޔެވުނީ، ނުވަތަ ސަޖިދާ ޤުރުއާން ކިޔެވުނީ، އެއީ މަނާ ކުރެވިފައިވާ ކަންތައް. ނުވަތަ އެނޫން ގޮތަކަށް ވެސް ގެނެސްގަންނަން ނުޖެހޭ ދުޢާއެއް. މިސާލަކަށް މި ފޮތުގަ ދޮކްޓަރ ފައުޒާން ފާހަގަކުރައްވާފަ އޮތީ ދެވަނަ، ތިންވަނަ ރަކަޢަތުގަ ނުވަތަ ހަތަރުވަނަ ރަކަޢަތުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އެހެން ސޫރަތެއް ކިޔުން. މިފަދަ ކަމެއް ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށްޓަކާ މުސްތަޙައްބު ކަމެއް ކުށް ސަޖިދަ ކުރުމަކީ، އެކަމަކު ވާޖިބު ކަމެއް ނޫން. ދެން މިތާ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ އަޅުގަނޑުމެން ކުރީގަ ސޫރަ ކިޔުމާ ބެހޭގޮތުން ނައިލުލް އައުޠާރުގަ އަލްއިމާމް ޝައުކާނީ އޮންނާނެ ބަޔާންކޮށްދެއްވާފަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ވާރިދުވެފަ އެބަވޭ އެކަލޭގެފާނު ބައެއް ނަމާދުފުޅުތަކުގަ ތިންވަނަ ރަކަޢަތާ ހަތަރުވަނަ ރަކަޢަތުގަ ވެސް ސޫރަތުލް ފާތިޙާގެ އިތުރަށް ޤުރުއާން ވިދާޅުވާ ކަމަށް. އެހެންނަމަވެސް ވާކީ އެއީ މަޝްރޫޢު ކަމެއް ކަމުގަ ދެކެވަޑައި ނުގަންނަވާ ބޭފުޅުން އަރިހުގަ އެ ޙާލަތުގަ ވެސް ކުށް ސަޖިދަ ޖެހުން އެއީ މުސްތަޙައްބު ކަމެއް. ކޮންމެއަކަސް ރުކޫޢުގަ ނުވަތަ ސުޖޫދުގަ މީހަކު ސޫރަތުލް ފާތިޙާ ނުވަތަ އެނޫންވެސް ޤުރުއާނުގެ ސޫރަތެއް ނުވަތަ އާޔަތްތަކެއް ކިޔެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެއީ ދުޢާ ކުރުމުގެ ގޮތަކުންނެއް ނޫން. އެނޫން ގޮތަކަށް ޤުރުއާނުގެ އާޔަތްތަކެއް ރުކޫޢުގަ ނުވަތަ ސުޖޫދުގަ ކިޔެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ ކުށް ސަޖިދަ ޖެހުން އެއީ މުސްތަޙައްބު ކަމެއް. އެކަމަކު ވާޖިބު ކަމެއް ނޫން. ދެވަނަ ޙާލަތަކީ ނަމާދުގަ ހަނދާންނެތިގެން އުނިކުރުން. މިސާލަކަށް ނަމާދުން ބައެއް އޭނާ އެޅުން ހަނދާންނެތިގެން. އޭގަ އަނެއްކާވެސް އަޅުގަނޑުމެން ތަފްޞީލަށް ގޮސް ބަލާނެ އޭނާ އެ ދޫކޮށްލީ ރުކުނެއްތޯ ނުވަތަ ރުކުނެއް ނޫންތޯ. ދެން އެއީ ރުކުނެއް ކަމުގަ ވާނަމަ އަނެއްކާވެސް ބަލަންވީ އެއީ ކޮން ރުކުނެއްތޯ. އެއީ ތަކްބީރަތުލް އިޙްރާމް ކަމުގަ ވާނަމަ، އޭނަ ހަނދާންނެތިގެން ތަކްބީރަތުލް އިޙްރާމް ދޫކޮށްލާފަ ނަމާދު ކުރަމުން ދާ ކަމުގަ ވާނަމަ، އޭނަގެ އެ ދޫކޮށްލި ރުކުން އަލުން ގެނެސްގަނެގެންނެއް އެ މިހާރު އެކުރަމުންދާ ނަމާދެއް ފުރިހަމައެއް ނުކުރެވޭނެ. އޭނަ ޖެހެނީ އަލުން އެ ނަމާދު، އެ ކުރަމުންދާ ނަމާދު ދޫކޮށްލާފަ މުޅިން އަލުން ނަމާދަށް ފައްޓަން. އެހެންވީމާ ތަކްބީރަތުލް އިޙްރާމް ދޫކޮށްލާފިއްޔާ އަލުން ޖެހޭނީ ނަމާދު ފައްޓަން. ދެން ހަމަ މިކަން އޮންނާނެ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ފާހަގަކުރައްވާފަ، އަދި އެބޭފުޅުން މި އިތުރު ކުރައްވާފަ އޮންނާނެ ތަކްބީރަތުލް އިޙްރާމް ނުވަތަ ނިޔަތް ދޫކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ރުކުނަކީ އަލުން އޭނަ އެހުރި ޙާލަތުގަ ގެނެސްގަނެގެން ދެން ނަމާދުގެ ބާކީ އޮތް ބާ ކޮށްގެން ފުރިހަމަ ވާނެ ރުކުނެއް ނޫނޭ. އެހެންވީމާ އަލުން ޖެހޭނީ ނަމާދު ފައްޓާށޭ. ނަމާދު މުޅިން އަލުން އިސްތިއުނާފް ކުރަން ޖެހޭނެ. އަލުން ފައްޓަން ޖެހޭނެ. ދެން ނިޔަތުގެ މައްސަލާގަ ވާގޮތަކީ އަބަދުވެސް މީހަކު ނަމާދަށް ހުއްޓިއްޖެޔާ އޭނަގެ ނިޔަތް އޮންނާނެ. ނިޔަތް ނެތިއެއް މީހަކު އައިސް ނަމާދަކަށް ހުއްޓިފަ ޙަރަމެއް ނުބަންނާނެ. އެހެންވީމާ ނިޔަތުގެ މައްސަލާގަ އެހާ ބޮޑަށް ހަރުކަށިވާކަށް ނުޖެހޭ. އެހެންނަމަވެސް މީހަކު ހަނދާންނެތިގެން ތަކްބީރަތުލް އިޙްރާމް ނުކުނީ. އެހެން ވެއްޖެޔާ އޭނަ ޖެހޭނެ ހަމަ މުޅިން އަލުން ނަމާދު ފައްޓަން. ދެން ތަކްބީރަތުލް އިޙްރާމް ފިޔަވާ އެހެން ރުކުނެއް ހަނދާންނެތިގެން އޭނަ އެޅުނީ. އެހެން ރުކުނެއް ދޫކޮށްލެވުނީ. ކޮންމެސް ރަކަޢަތަކުން ދޫކޮށްލެވުނީ. އެހެން ދޫކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ރުކުން ގެނެސް ގަންނާނީ. އެ ރުކުން އެއީ ރުކޫޢެއް ކަމުގަ ވާނަމަ، ނުވަތަ ސަޖިދައެއް ކަމުގަ ވާނަމަ، އެ ރުކުން ކޮންމެހެން ވެސް ގެނެސް ގަންނަން ޖެހޭނެ. އެ ރުކުން ގެނެސް ގަތުމުގަ އެ ރުކުނަށް އޭނަ އިޢާދަ ވާން ޖެހޭނެ. މިހާރު މިސާލަކަށް މީހަކު ދެ ސަޖިދަ ނުކޮށް، އެއް ސަޖިދަ ކޮށްފަ، އަނެއް ރަކަޢަތަށް ތެދުވަނިކޮށް އޭނަ ހަނދާންވީ ސަޖިދައެއް ނުކުރާކަން، އެއް ސަޖިދަ ނުކުރާކަން. އެހެން ވެއްޖެ އޭނަ ވަގުތުން ޖެހޭނެ ތިރިވެ އެއް ސަޖިދަ ކޮށްފަ ދެން އޭނަ އެއް ސަޖިދަ، ދެން އޭނަ އަނެއް ރަކަޢަތަށް ނަޤުލުވާން ޖެހޭނީ. އެހެންވީމާ އޭނަ ދޫކޮށްލި ރުކުނަށް އިޢާދަވުން، ރުޖޫޢަވުން އެއީ ވާޖިބު ކަމެއް. އެކަން ކުރާނީ، މިދެންނެވީ އެ ދޫކޮށްލި ރުކުނަށް އޭނަ ރުޖޫޢަވާނީ، ޖެހިގެން އޮތް ރަކަޢަތަށް އޭނަ ގޮއްސަ އެ ރަކަޢަތުގެ ޤުރުއާން ކިޔަވަން ނުފައްޓާ ކަމުގަ ވާނަމަ. މިދެންނެވީ އެއް ރަކަޢަތެއްގަ އާ ރުކުނެއް، އެ ރުކޫޢެއް ކަމުގަ ވިޔަސް، އިޢުތިދާލް ކަމުގަ ވިޔަސް، ނުވަތަ ސަޖިދައެއް ކަމުގަ ވިޔަސް، ނުވަތަ ދެ ސަޖިދައިގެ މެދުގައި ނޫން ކަމުގަ ވިޔަސް، މިއިން އެއްވެސް ރުކުނެއް ދޫކޮށްލާފަ އޭނަ އަނެއް ރަކަޢަތަށް ގޮސް ޤުރުއާން ކިޔަވަން ފެއްޓުމުގެ ކުރީގަ ހަނދާން ވެއްޖިއްޔާ، އަވަހަށް ޖެހޭނެ އޭނަ އެ ދޫކޮށްލި ރަކަޢަތަށް، ދޫކޮށްލި ރުކުނަށް ރުޖޫޢަވާން. އެކަމަކު ޤުރުއާން ކިޔަވަން ފައްޓާފިއްޔާ ދެން ރުޖޫޢަވުމެއް ނެތް. ރުޖޫޢަވުމެއް ނެތިފަ އޭނަ ޤުރުއާން ކިޔަވަން ފައްޓާފިއްޔާ ދެން ހަމަ އެއް ރަކަޢަތް ކުރާނެ. އެއް ރަކަޢަތް ކޮށްފަ ކުރިން އެ ކުރެވުނު އެ ރުކުނު ދޫކޮށްލެވުނު ރަކަޢަތް އެއީ ނެތް ރަކަޢަތެއް ކަމަށް ބަލާފަ އަލުން އެއް ރަކަޢަތް ކުރާނެ. މާނަ މިސާލަކަށް މީހަކަށް އޭނަގެ ރުކޫޢު ދޫކޮށްލެވުނީ. ރުކޫޢު ދޫކޮށްލާފަ ނުވަތަ އިޢުތިދާލް ދޫކޮށްލެވުނު ކަމަށް ބަލަމާ ހިނގާ. ވަރަށް ބައެއް ފަހަރަށް ހިނގާފާނެ މީހަކު ރުކޫޢުގަ އޮވެފަ އޭނަ މިސާލަކަށް ސަޖިދައަށް ތިރިވީ. އިޢުތިދާލަށް ނުގޮސް. ނުވަތަ މީހަކު ޤިޔާމުގަ ހުރެފަ ރުކޫޢު ވެސް ނުކޮށް، އިޢުތިދާލު ވެސް ނުކޮށް ސަޖިދައަށް ތިރިވީ. އެހެން ވެއްޖެއްޔާ ދެ ރުކުން ދޫކޮށްލާފި. އެހެން އޮއްވަ އޭނަ ސަޖިދާގަ އޮއްވަ ހަނދާން ވެއްޖިއްޔާ އަވަހަށް އޭނަ ޖެހޭނެ ރުކޫޢަށް އެނބުރިދާން. ރުކޫޢަށް އެނބުރި ގޮއްސަ ދެން އިޢުތިދާލު ކޮށްފަ ދެން އަނެއްކާ ސަޖިދައަށް އަންނާނެ. ނުވަތަ މީހަކު ސަޖިދާގަ އޮވެފަ އޭނަ ތެދުވީ، އެ ދެވަނަ ސަޖިދަ ނުކޮށް، ދެން ދެ ސަޖިދަ މެދުގަ އިންނަން ޖެހޭ އިނުން ވެސް ނީށީނދެ ތެދުވީ. އެ ޙާލަތުގަ ވެސް އެއްކަލަ އޭނަ ޤުރުއާން ކިޔަވަން ފެއްޓުމުގެ ކުރީގަ ވެއްޖެ އަވަހަށް ސަޖިދަ އަވަހަށް ތިރިވާނީ ދެ ސަޖިދަ މެދުގަ އިށީނުމަށް. އެ ފުރަތަމަ ސަޖިދަ ކޮށްފި، ދެވަނަ ސަޖިދަ ކުރުމުގެ ކުރީގަ އެބަޖެހޭ ދެ ސަޖިދަ މެދުގަ އިށީނަން. އެމަ އެކަމަށްޓަކާ އޭނަ ދެ ސަޖިދަ މެދުގަ އިށީނދެފަ، އިށީނދެފަ، ދެން ސަޖިދަ ކޮށްފަ، ދެން ތެދުވާނެ. އެކަމަކު ޤުރުއާން ކިޔަވަން ފައްޓާފިއްޔާ، މާނައަކީ ސޫރަތުލް ފާތިޙާ ކިޔަން ފައްޓާފިއްޔާ، ދެން އެގޮތަށް ރުޖޫޢަވުމެއް ނެތް. އެކަމަކު ދެން އެއްކަލަ ކުރިން ރުކުން މަދުކޮށްގެން އެ ކުރެވުނު ރަކުޢަތް އެއީ ނެތް ރަކުޢަތެއް ކަމުގަ ބަލާފަ، މިހާރު އެ ކުރާ ރަކުޢަތް އެއީ އޭގެ ބަދަލުގަ ކުރާ ރަކުޢަތް ކަމުގަ ހަދާނެ. ހަދާފަ ދެން އަނެއްކާ ކުށު ސަޖިދަ ޖަހާނެ. ދެން މި ރުކުން ދޫކޮށްލެވުނުކަން އޭނަޔަށް އެނގުނީ މިސާލަކަށް ސަލާން ދިން ފަހުން. އެހެން ވެއްޖިއްޔާ، ސަލާން ދިން ފަހުން އޭނަ އެނގުނީ ތިމަންނަ މިސާލަކަށް ރުކޫޢަށް ދޫކޮށްލެވިއްޖެ، ނުވަތަ ސަޖިދަ ދޫކޮށްލެވިއްޖެ، ނުވަތަ އިޢުތިދާލް ދޫކޮށްލެވިއްޖެ. ކޮންމެސް ރުކުނެއް ދޫކޮށްލެވިއްޖެ. އެކަން މި ހަނދާންވީ ސަލާން ދިން ފަހުން. އެހެން ވެއްޖިއްޔާ ބަލާނީ އޭނަ އެ ރަކުޢަތް ނުކުރެވޭ ކަމަށް. ތެދުވެ ރަކުޢަތެއް ކޮށްފަ، ކުށު ސަޖިދަ ޖަހާފަ ސަލާން ދޭނީ. ރަކުޢަތެއް ކޮށްފަ، އައްތަޙިއްޔާތު ކިޔުމަށްފަހުގަ ކުށު ސަޖިދަ ޖަހާފަ ސަލާން ދޭނީ. އެއީ، އެ ހަނދާންވުމާ ސަލާން ދިނުމާ މިދެމެދު ދިގު ލާގެން ނުދާ ކަމުގަ ވާނަމަ. ނުވަތަ އޭނަގެ ވުޟޫ ނުގެއްލޭ ކަމުގަ ވާނަމަ. މީހަކު މިސާލަކަށް ނަމާދު ހަމަ ނިމުނުތަނާ ހަނދާންވީ މާ ގިނައިރެއް ނުވަނީސް ތިމަންނަ ރުކުނެއް އެޅިއްޖެ. އެހެންވެއްޖެ ހަމަ ރަކުޢަތެއް ކުރާނީ. ނުވަތަ އޭނަގެ ވުޟޫ ނުގެއްލޭ. އެކަމަކު މީހަކު ހަމަ ނަމާދުކޮށް ނިމުނު ފަހުން އެތަން އިރެއްވީ ފަހުން ހަނދާންވީ ތިމަންނަ ރުކުނެއް އަޅާފައި، ރުކުނެއް ދޫކޮށްލާފައި މި ކުރެވުނީ. އެހެންވެއްޖެ އަލުން އެ ނަމާދު އަލުން ކުރާނީ. ނުވަތަ އޭނަ ހަމަ ނަމާދުކޮށް ނިމުނުތަނާ އޭނަގެ ވުޟޫ ގެއްލިގެން ހިނގައްޖެ. އެހެންވެއްޖެ ދެން ހަނދާންވިޔަކަސް ނޯންނާނެ ކުރާނެ ކަމެއް. ދެން އަނެއްކާ ވުޟޫ ގެނެސް އަނެއްކާ ހަމަ އަލުން އެ ނަމާދު އަލުން ކުރާނީ. ދެން ޝޭޚް ފައުޒާން، ދޮކްޓަރ ފައުޒާން ވިދާޅުވަނީ، މި ދޫކޮށްލެވޭ ރުކުން މީ، މިސާލަކަށް މީހަކު ނަމާދު ނިމުނު ފަހުން އޭނަ މި ހަނދާންވީ އޭނަޔަށް އައްތަޙިއްޔާތު ނުކިޔޭކަން. އެހެން ވެއްޖިއްޔާ މިހާރު ކުރިން މިދެންނެވީ މީހަކު ނަމާދަށް ނިންމާފަ ސަލާން ދިން ފަހުން ހަނދާންވީ ރުކުނެއް ދޫކޮށްލެވުނުކަން. އެހެން ވެއްޖެ އޭނަ ޖެހެނީ އަލުން ރަކުޢަތެއް ކުރާށޭ، ފުރިހަމަ ރަކުޢަތެއް ކުރާށޭ. އެކަމަކު އެއީ އައްތަޙިއްޔާތު ކިޔުން ފިޔަވާ އެހެން ރުކުންތައް. އައްތަޙިއްޔާތު ކިޔުން އޭނައަށް ދޫކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ، ރަކުޢަތެއް އެއްކޮށް ގެންނާކަށް ނުޖެހޭނެ. އޭނަ ހަނދާންވީ ހަމަ ކުރިންވެސް ދެންނެވި ފަދައިން ނަމާދުގަ މާ ގިނަ ވަގުތެއް ފާއިތެއް ނުވޭ ސަލާން ދިން ފަހުން. ނުވަތަ އޭނަގެ ވުޟޫއެއް ނުގެއްލޭ. އެހެން ވެއްޖެއްޔާ އެ ޙާލަތުގަ ވުޟޫ އޭނަގެ އެބަހުރި އަދި މާ ގިނަ އިރުތަކެއް ފާއިތެއް ނުވޭ. ދެން އެ ޙާލަތުގަ އޭނަ މި ހަނދާންވީ އޭނަ އައްތަޙިއްޔާތު ނުކިޔޭކަން. އެހެން ވެއްޖެއްޔާ ރަކުޢަތެއް އެއްކޮށް ގެންނާނެ ކަމެއް ނެތް. ހަމަ އިށީނދެފަ އައްތަޙިއްޔާތު ކިޔާފަ، ކުށު ސަޖިދަ ޖަހާފަ ސަލާން ދިނީމަ އޮތީ އެކަން ނިމިފަ. ދެން ޝޭޚް ދޮކްޓަރ ފައުޒާން ވެސް ވިދާޅުވަނީ، ނަމާދުގަ ފުރަތަމަ އައްތަޙިއްޔާތު ހަނދާން ނެތިގެން ތިންވަނަ ރަކުޢަތަށް ތެދުވާ އިރުގަ، އޭނަ ތެދުވުމުގެ ކުރީ، ތެދުވެ ރަނގަޅަށް ފުރިހަމަވުމުގެ ކުރީގަ އޭނަ ހަނދާން ވެއްޖިއްޔާ، އަވަހަށް ޖެހޭނެ އިށީނަން. ހަމަ މި ޝާފިޢީ މަޛްހަބުގަ ވެސް އެކަން އޮންނަ ގޮތަށް. އެކަމަކު، އޭނަ ތެދުވެއްޖިއްޔާ ދެން އިށީނުމެއް ނެތޭ. އެއީ ހަމަ ޙަދީޘުން އެކަން ސާބިތުވެފަ އޮންނާތީވެ. އަދި އޭނަ އެ ތެދުވުމަށް ފަހުގަ އޭނަ އަނބުރާ އިށީނުމަށް ރުޖޫޢަވުން އެއީ މަކްރޫހަ ކަމެކޭ. އެކަމަކު ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަމުގެ ސަބަބުން ނަމާދު ބާޠިލެއް ނުވާނެ. މާނައަކީ މެދު އައްތަޙިއްޔާތު ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތު ދޫކޮށްލާފަ އޭނަ ތެދުވެ، ހަމަ ތެދުވުން ފުރިހަމަ ވީފަހުން އޭނަ ހަނދާންވީ. ހަނދާންވީމަވެސް އޭނަ އިށީނީ އައްތަޙިއްޔާތު ކިޔުމަށް. އެހެންވީމަ އެގޮތަށް އިށީނުން އެއީ މަކްރޫހަ ކަމެކޭ. އެކަމަކު އޭގެ ސަބަބުން ނަމާދު ބާޠިލް ވެގެނެއް ނުދާނެ. ދެން ދޮކްޓަރ ފައުޒާން ވިދާޅުވަނީ ނަމާދުގަ ތަސްބީޙައެއް، ރުކޫޢުގެ ތަސްބީޙް ނުވަތަ ސުޖޫދުގެ ތަސްބީޙް ދޫކޮށްލި ކަމުގަ ވިޔަސް އޭނަ އަނބުރާ އެ ރުކުނަށް ރުޖޫޢަވެފަ އެބަ ގެނެސްގަންނާނީއޭ. އެއީ މިދެންނެވީ އެ ރުކުން ދޫކޮށްލާ، އެ ރުކުނުގަ މިހާރު ސަޖިދާގަ ނުވަތަ ރުކޫޢުގަ ކިޔަންޖެހޭ ތަސްބީޙް ނުކިޔާ، އޭނަ ދެން އެ ރުކުނަށް ނަޤުލުވީ. ނަޤުލުވީއިރުގަ އެ ނަޤުލުވުން ފުރިހަމަ ނުވެއުޅުނުކަން ހަނދާންވީ ތިމަންނަ އެއްވެސް ތަސްބީޙެއް ނުކިޔާކަން މިއައީ. އެހެންވީމަ އަލުން އެ ރުކުނަށް ރުޖޫޢަވެފަ ތަސްބީޙް ކިޔާނީ. ކިޔާފަ އޭނަ ކުށު ސަޖިދަ ޖަހާނީ. އެކަމަކު، އެ ރަނގަޅަށް އަނެއް ރުކުނަށް ރަނގަޅަށް ނަޤުލުވެއްޖިއްޔާ ދެން އަލުން އަނބުރާ އައުމެއް ނެތް. މިދެންނެވީ، އެ މީހަކު ސަޖިދާގަ، ފުރަތަމަ ސަޖިދާގަ އޮވެފަ، އޭނަ ހަނދާން ނެތިގެން އެއްވެސް އެއްޗެއް ނުކިޔާ، މި ތެދުވަމުން ތެދުވަމުން ގޮސް ރަނގަޅަށް ނިށީނދެވެނީސް ހަނދާންވީ ތިމަންނަ އެއްވެސް ތަސްބީޙެއް ނުކިޔައޭ. އެހެންވެއްޖެ އަވަހަށް ސަޖިދައިން އަލުން ރުޖޫޢަވާނެ، ރުޖޫޢަވާނެ. އެއީ ފުރަތަމަ ސަޖިދަ ކަމުގަ ބަލާނެ. ބަލާފަ އެ ސަޖިދާގަ އެ ކިޔަންޖެހޭ ތަސްބީޙަ ކިޔާނެ. ކިޔާފަ ދެން އަނެއްކާ ތެދުވެ ދެ ސަޖިދަ މެދުގަ އިށީނދެފަ އަނެއްކާ އަނެއް ސަޖިދަ ކުރާނެ. އެކަމަކު މިހެން މި ހަނދާންވީ އޭނަ ރަނގަޅަށް އިށީނުމަށް ފަހުގަ މި ހަނދާންވީ ސަޖިދާގަ އެއްވެސް ތަސްބީޙައެއް ނުކިޔޭ. އެހެންވެއްޖެ އަލުން އަނބުރާ އެ ސަޖިދައަށް ރުޖޫޢަވުމެއް ނެތް. ދެން ތިންވަނަ ޙާލަތަކީ ނަމާދުގަ މި ޝައްކުވާ ޙާލަތް. އެ ޝައްކުވާ ޙާލަތު ކުރިން ވެސް ދެންނެވި ފަދައިން ހަމަ ނަމާދުގަ ރަކުޢަތްތަކާ މެދުގަ ޝައްކުވެއްޖެ އަބަދުވެސް ބިނާކުރާނީ އެންމެ މަދު ޢަދަދަށް ބިނާކޮށްފަ ދެން އޮތްބައި ފުރިހަމަ ކުރާނީ. އެއީ ޢަބްދުއްރަޙްމާން ބިން ޢައުފްގެ ޙަދީޘްގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާ ފަދައިން، إذا شك أحدكم في صلاته فلم يدر واحدة صلى أم اثنتين أو اثنتين فليجعلها واحدة، وإذا لم يدر ثنتين أو ثلاثا فليجعلها اثنتين. ތިބާމީހުންގެ ތެރެއިން މީހަކު ނަމާދުގަ ހަނދާން ނެތިގެން އޭނަ ކުރެވުނީ ދެ ރަކަޢަތްތޯ ނުވަތަ އެއް ރަކަޢަތްތޯ ނޭނގުން ނަމަ، އެއީ އެއް ރަކަޢަތް ކަމުގަ ހަދާށޭ. އަދި އެ ކުރެވުނީ ދެ ރަކަޢަތްތޯ ނުވަތަ ތިން ރަކަޢަތްތޯ ނޭނގުނު ކަމުގަ ވާނަމަ، އެއީ ދެ ރަކަޢަތް ކަމުގަ ހަދާށޭ. ދެން މައުމޫމުން، ދެން އޮތް މައްސަލަޔަކީ، މައުމޫމަކަށް އޭނަ މި ޝައްކުވަނީ އިމާމާޔާ ތިމަންނަ އިޤްތިދާ މިވަނީ އެ އިމާމާގެ ފުރަތަމަ ރަކަޢަތުގަ ބާވޭ ނުވަތަ ދެވަނަ ރަކަޢަތުގަ ބާވޭ. އެހެން ވެއްޖިއްޔާ، އަދި އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ޖަމާޢަތުގެ ނަމާދަށް އައިސް އިޤްތިދާ ބެލިއިރުގަ މި އިޤްތިދާ ވަނީ. އިޤްތިދާ ވެގެން ގޮސް ވަކި ހިސާބަކަށް ނަމާދު ދީފަ ދެން މި ހަނދާން މި ވަނީ، މި ވިސްނާލަނީ މި އިމާމުގެ ފުރަތަމަ ރަކަޢަތުގަ ބާވޭ، ތިމަންނަ މި އިމާމް މީހާ މި ގުޅެވުނީ، އިޤްތިދާ ވެވުނީ، ނުވަތަ އޭނަގެ ދެވަނަ ރަކަޢަތުގަ ބާވޭ. މިހެން ޝައްކުވެއްޖެ ކަމުގަ ވާނަމަ، ދޮކްޓަރު ފައުޒާން ވިދާޅުވަނީ، އެއްގޮތަކަށް ވެސް އެ ޝައްކުވާ ރަކަޢަތް ނުބަލާ، ބާކީ އޮތްބައި ފުރިހަމަ ކުރާނީ، ފުރިހަމަ ކޮށްފަ އޭނަ ކުށު ސަޖިދަ ޖަހާނީ. މިސާލަކަށް، އޭނަ އިޤްތިދާ ވަނީ ފުރަތަމަ ރަކަޢަތުގަ ބާވޭ، ދެވަނަ ރަކަޢަތުގަ ބާވޭ. އެހެންވީމަ އޭނަ ބަލާނީ އޭނަ އިޤްތިދާ ވަނީ ދެވަނަ ރަކަޢަތުގަ ކަމަށް. ބަލާފަ، ދެން ނަމާދުގެ ދެން ބާކީ އޮތް ރަކަޢަތް ފުރިހަމަ ކޮށްފަ އޭނަ ކުށު ސަޖިދަ ޖަހާނީ. ހަމަ އެގޮތަށް ތިންވަނަ ރަކަޢަތުގަ ބާވޭ، ހަތަރުވަނަ ރަކަޢަތުގަ ބާވޭ. އެހެން ވެއްޖެ ބަލާނީ އޭނަ އިޤްތިދާ ވަނީ ހަތަރުވަނަ ރަކަޢަތުގަ ކަމަށް ބަލާފަ ނަމާދުގެ ބާކީ އޮތްބައި ފުރިހަމަ ކޮށްފަ ދެން ކުށު ސަޖިދަ ޖަހާނީ. ދެން ނަމާދުގަ ރުކުނެއް ދޫކޮށްލެވުނު ކަމަށް ޝައްކުވިޔަސް ހަމަ މިގޮތަށް މިދެންނެވި ފަދައިން ޢަމަލު ކުރާނީ. ދެން ނަމާދުގެ ހުންނާނެ ބައެއް ޢިލްމުވެރިން އަރިހުގަ ރުކުނާ ވާޖިބާ ތަފާތު ކުރައްވާ ބޭފުޅުން. އެ ރުކުނާ ވާޖިބާ ތަފާތު ކުރާ ބޭފުޅުން އަރިހުގަ ވާޖިބްތައް ވަރަށް ބޮޑަށް ގާތްވެގެން ދާނީ މި ޝާފިޢީ މަޒްހަބުގެ މަން ސުންނަތްތަކާ. މިސާލަކަށް، ފަހު ތަޙިއްޔާތު މި ބައެއް ޢިލްމުވެރިން ގާތުގަ ވާޖިބެއް. އެކަމަކު އެއީ އެ ބޭފުޅުން ގާތުގަ އެއީ ރުކުނެއް ނޫން. އެއީ ރުކުނާ ވާޖިބާ ތަފާތު ކުރައްވާ ބޭފުޅުން އަރިހުގަ. އެ ޙާލަތްތަކުގަ މި ވާޖިބެއް ކަމުގަ ހިމެނޭ ބައެއް. އެއީ އަޅުގަނޑުމެން ޝާފިޢީ މަޒްހަބުގަ ހަމަ ސުންނަތާ ގާތްކުރާ ބައެއް. އެކަހަލަ ކަމަކާ މެދުގަ ޝައްކު ވަންޏާ ރުކުނަކާ މެދެއް ނޫން. މިސާލަކަށް މެދު ތަޙިއްޔާތު. އެކަން ދޫކޮށްލެވުނު ބާވޭ ނުވަތަ ކިޔުނު ބާވޭ ޝައްކު ވަންޏާ އެ ޝައްކަށް އެއްގޮތަކަށް ވެސް ބަލާނެ ކަމެއް ނެތް. އަދި އެކަމާ މެދުގަ ކުށު ސަޖިދަ ވެސް ޖަހާނެ ކަމެއް ނެތް. ދޮކްޓަރު ފައުޒާން ވިދާޅުވަނީ. އެހެން ހަނދުމަފުޅު ކުރައްވާތި. ރުކުނަކާ މެދު ޝައްކު ވެއްޖިއްޔާ އެ ރުކުން ގެނެސް ގަންނަން ޖެހޭނެ. އެ ރުކުން ނުކުރެވޭ ކަމަށް ބަލާނީ. ދެން ރަކަޢަތަކާ މެދު ޝައްކު ވެއްޖިއްޔާ އެ ރަކަޢަތް ނުކުރެވޭ ކަމަށް ބަލަނީ. އެހެންވީމަ ރުކުނަކާ މެދު ޝައްކު ވެއްޖިއްޔާ އެ ރުކުން ނުކުރެވޭ ކަމަށް ބަލާފަ އެ ރުކުން ގެނެސްގަނެގެން ނަމާދު ފުރިހަމަ ކުރަނީ. އެކަމަކު ވާޖިބެކޭ މި ކިޔާ މިސާލަކަށް އެ ސުންނަތް މެދު ތަޙިއްޔާތު ފަދަ ނުވަތަ ފުރަތަމަ ތަޙިއްޔާތު އެކަހަލަ ކަމަކާ މެދު ޝައްކު ވެއްޖިއްޔާ އެ ޝައްކު މުޅިން ދޫކޮށްލާނީ. އެއާ މެދުގަ ކުށު ސަޖިދަ ވެސް ޖަހާނެ ކަމެއް ނެތް. މި ޙަންބަލީ މަޒްހަބުގަ އޮންނަ ގޮތް. ދެން މީގަ އަދި އިތުރަށް ކުޑަކުޑަ އެއްޗެއް ދަންނަވާ ކަމުގަ ވާނަމަ، ޙަންބަލީ މަޒްހަބުގަ ވެސް ހަމަ ޝާފިޢީ މަޒްހަބުގަ މިދެންނެވި ފަދައިން ނަމާދަށް އުނިކަން އަންނަ އެއްވެސް ކަމެއް އެއީ، އެ އުނިކަން ފޫބެއްދުމަށްޓަކާ ކުށު ސަޖިދަ ޖަހަން ވާނެ. އެހެންވީމަ ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތަށް ކުރިންވެސް ދެންނެވި ފަދައިން ސޫރަތުލް ފާތިޙާ އޮޅިގެން މީހަކަށް ތަކުރާރު ކުރެވިއްޖިއްޔާ، އެއީ އޭނަ ޖެހޭނެ ކުށު ސަޖިދަ ޖަހަން. އަދި ބައެއް ޢިލްމުވެރިން އެބަ އުޅުއްވާ އެބޭފުޅުން، އެއީ ވަރަށް މަދު ޢިލްމުވެރިން އެނަސް އެބަ ދެކެވަޑައިގަންނަވާ ސޫރަތުލް ފާތިޙާ ދެވަނަ ފަހަރަށް ކިޔާފިއްޔާ އެއީ ނަމާދު ބާޠިލުވެގެން ދާނެ ކަމެކޭ. އެކަމަކު އެއީ ވަރަށް މަދު ޢިލްމުވެރިން ވަރަށް އެކަހެރި ގޮތެއްގަ ވިދާޅުވާ ބަސްފުޅެއް. އެކަމަކު އެބޭފުޅުން ވެސް އެ ވިދާޅުވާ ބަސްފުޅަށް ވަރަށް ބޮޑު ޙިކްމަތެއް އެބައޮތް. ސަބަބަކީ ނަމާދުގެ ރުކުނެއް ދެފަހަރު ގެނެސް ގަންނާކަށް ނުޖެހޭނެ. އެއްފަހަރު ގެނެސް ގަންނަން ޖެހޭ ރުކުނެއް، އެއްފަހަރު ކުރަން ޖެހޭ ކަމެއް ދެފަހަރު ކޮށްގެން ނުވާނެ. ކޮށްފިއްޔާ ނަމާދު ބާޠިލުވާނެ. އެހެންވީމަ ސޫރަތުލް ފާތިޙާ ކިޔެވުން މީ ރުކުނެއް. އެހެންވީމަ އެ ރުކުން ދެފަހަރު ކޮށްފިއްޔާ ނަމާދު ބާޠިލުވާ ކަމަށް އެ ބޭފުޅުން ވިދާޅުވަނީ. އެހެންނަމަވެސް، ރާޖިޙު ގޮތަކީ ނަމާދު ބާޠިލެއް ނުވާނެ. ސަބަބަކީ ނަމާދުގެ ރުކުނުގެ މި ފިޢުލީ ރުކުނާ ޤައުލީ ރުކުނާ އެބަ ތަފާތު ކުރަން ޖެހޭ. ދެން އަދި ފާހަގަކުރަން ޖެހޭ ކަމަކީ ޙަންބަލީ މަޒްހަބުގަ ޙަރަމްބެން ތަކްބީރު ފިޔަވާ ދެން މި ކިޔާ ތަކްބީރުތައް، ޙަރަމްބެން ތަކްބީރު ކިޔުން އެ ހަމަ އަޅުގަނޑުމެން ކޮންމެހެންވެސް ކުރަން ޖެހޭނެ ކަމެއް. އެ ނުކިޔާފިއްޔާ އަޅުގަނޑުމެން ނަމާދު އެގޮތަކަށް ޞައްޙަވެސް ނުވާނެ ހުރިހާ މަޒްހަބެއްގަވެސް. ދެން ޙަރަމްބެން ތަކްބީރު ފިޔަވާ ދެން ނަމާދުގެ އެއް ރުކުނުން އަނެއް ރުކުނަށް ނަޤުލުވާއިރުގަ މި ކިޔާ ތަކްބީރުތައް. އެއިން ތަކްބީރެއް މީހަކަށް އޮޅިގެން ދޫކޮށްލެވުނު ކަމުގަ ވިޔަސް، ޙަންބަލީ މަޒްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ކުށު ސަޖިދަ ޖަހަން ވާނެ. މިދެންނެވި މީހަކު ރުކޫޢަށް ދިޔައިރުގަ އޭނަ ހަނދާން ނެތިގެން ރުކޫޢަށް ދިޔައީ އައްލާހު އަކްބަރު ކިޔާކަށް ހަނދާނެއް ނެތް. ދެން އޭނަ މި އިޢުތިދާލަށް ތެދުވިފަހުން އޭނަ ހަނދާންވި. އެހެން ވެއްޖެއްޔާ އޭނަ އެއްކަލަ ދޫކޮށްލެވުނު ތަކްބީރަށްޓަކާ އެ ނަމާދުގަ އޭނަ ކުށު ސަޖިދަ ޖަހަން ވާނެ. ސަބަބަކީ އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އޭގެ ސަބަބުން ނަމާދަށް އުނިކަމެއް އައިސްފި. އެހެންވީމަ އެކަން ފޫބެއްދުމަށްޓަކާ ކުށު ސަޖިދަ ޖަހަން ވާނެ. ދެން އިރާދަކުރެއްވިއްޔާ ކުށު ސަޖިދައާ ބެހޭ އިތުރު ތަފްޞީލް އަޅުގަނޑު ބަލާނަން އަޅުގަނޑު އަމިއްލައަށް ދަސްކުރެވޭތޯ. ދެން ދަސްކޮށްގެން އައިސް ކޮންމެސް އެއްޗެއް އަޅުގަނޑު ތިބޭފުޅުން އަރިހުގަ ދެންނެވޭތޯ. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين، والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.